أولئك في ضلال بعيد. وما أرسلنا من رسول إلا بلسان قومه ليبين لهم، فيضل الله من يشاء ويهدي من يشاء، وهو العزيز الحكيم. صدق الله العظيم. އިންސާނާ ބޭނުންވާ އެންމެހާ ކަމެއް ދުނިޔޭގަ ލައްވާ، އެކި ގޮތްގޮތުން އިންސާނުން އިމްތިހާނު ކުރައްވާ، ދިރިއުޅުމުގެ ހަނގުރާމައިގަ ކުރިއަށް ދިޔުމުގެ ވިސްނުން އިންސާނުންނަށް ދެއްވި ޙިކުމަތްވަންތަ، އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަނިޔާތަކުން ނަފްސު ބަލިކަށިވިޔަ ނުދީ، ﷲ އަށް ވަކީލުކޮށް، ހިތްވަރާއެކު މަސައްކަތްކޮށް، ކާމިޔާބު ހޯދުމުގެ އެންމެ މަތިވެރި ނަމޫނާ، ޢަމަލީ ގޮތުން އިންސާނުންނަށް ދައްކަވައިދެއްވި އެންމެ ޙިކުމަތްތެރި ލީޑަރު، މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭފާނު އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މިރޭގެ މި ޚާއްޞަ އަދި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާނު، ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުން، ތިނަދޫގެ މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުން، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓައިދިނީ ޙިފްޒު ކުލާސް މުދައްރިސް އަލްފާޟިލާ ޝިފާޒާ މުޙައްމަދު. މި ޙަފްލާ ހުށައަޅައިދެނީ އަޅުގަނޑު އަޙްމަދު ޝަލްޝާ ރަޝާދު އަދި ޝަޒްމީނާ އަޙްމަދު. އާދެ، އެއީ އަމިއްލަ މަސައްކަތުން ދިރިއުޅުން ބާއްޖަވެރިކޮށް، އަބުރުވެރިކަމާއެކު، މާތް ﷲ ގެ ރަޙްމަތްފުޅުން ތަނަވަސްކަންމަތީ އުޅެމުން ގެންދިޔަ ރައްޔިތުންތަކެއް. ރާއްޖޭގެ ގިނަ ރަށްތަކުގެ ރައްޔިތުންނަށް ރާއްޖެއިން ބޭރުގެ ގައުމުތަކުގެ މާގިނަ ނަންތަކެއް ހާވަރުވެސް އެނގިފައި ނުވާ އެ ދުވަސްވަރު، ބާނާ މަހާ އެހެނިހެން ތަކެތި ހިފައިގެން ބޮޑެތި އޮޑިފަހަރުގަ ކޮޅުބަށް ގޮސް، ވިޔަފާރި މުދާ ގެނެސް، މިނިވަންކަމާއެކު ގުޅިގެން ދިރިއުޅެމުން ދިޔަ ފަޚުރުވެރި ބައެއް. ރާއްޖޭގެ ނިސްބަތުން ޢުމްރާނީ ގޮތުންނާ ވިޔަފާރީގެ ގޮތުން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ރަށް. ފުދުންތެރިކަމާއެކު އުފަލާ އަރާމުގަ ދުވަސްތައް ހޭދަކުރަމުން ދަނިކޮށް، އެ ރައްޔިތުންނަށް ކުރިމަތިކުރުވީ ޒަމާނެއްގަ ހުވަފެނުން ވެސް ނުފެންނަހާ ބިރުވެރި ހިތްދަތި ހާލަތެއް. އަގުބޮޑު މުދާތަކާ ބޮޑެތި އޮޑިފަހަރާ ހަރުގެތައް ރޯކޮށް، އަމިއްލަ ވަޒަނުން ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ފޭބުމަށް މަޖުބޫރު ކުރުވި ނާމާން ވަގުތުކޮޅެއް. މަންޒަރު ބަދަލުވާން މެދުވެރިވި ސަބަބާ މެދު މާ ތަފްސީލްކޮށް ވާހަކަ ދެއްކޭނެ ފަދަ މީހަކަށް އަޅުގަނޑު ނުވާތީ އެ ވާހަކަ ދޫކޮށްލާނަން. އާދެ، އެއީ މިއަދު ތިނަދޫ ސިޓީގެ ތާރީޚްގެ އެންމެ ކަޅު ޞަފްޙާތައް. އެ ވާހަކަ ދައްކަން އަދިވެސް އެ ކާބަފައިންނަށް ފަސޭހަ ނޫން ވާހަކަތަކެއް. ޅަދަރި މައިންނާ، މާބަނޑު އަންހެނުންނާ، މުސްކުޅި ހާލުގަ ތިބި އެތައް ރައްޔިތުންނެއް އަމިއްލަ ވަޒަނާ ދިރިއުޅުމުގަ ހޯދި މުދަލެއް ދޫކޮށް، ފުން ކަނޑުތައް ހުރަސްކޮށް، ބޯ ވިއްސާރައިގަ ރަށުން ބޭރުވާން މަޖުބޫރު ކުރުވި އަނިޔާވެރި ދުވަހެއް. ނުލަފާ ވެރިއެއްގެ އަނިޔާވެރިކަން އެއްވެސް ހަމްދަރްދީއެއް ނެތި ރައްޔިތުންނަށް އަމާޒުކޮށްލި ކަޅު ދުވަހެއް. 4 އަހަރު ވަންދެން އަމިއްލަ ވަޒަނުން ބޭރުގަ ލެއްވި ހާލެއްގަ އެއްއިރު ކައިފަ އަނެއް ތިން ދުވަހު ނުކައި ވާރެޔާ އަވީގަ އުޅެންޖެހުމުން މި ދުނިޔެއާ ވަކިވި މާބަނޑު އަންހެނުންނާ ޅަދަރިންނާ މައިންގެ ހިތާމަވެރި ވާހަކަތައް އެއީ ފްލޯކް ވާހަކަތަކެއް ނޫން. ގަނަތެޅެން މަޖުބޫރުކުރުމަކުން އެ ރައްޔިތުންގެ އަޒުމަކަށް ބަދަލެއް ނާދޭ. އެ ރައްޔިތުންގެ ހިތްވަރެއް ބަލިކަށިކޮށް ނުލެވުނު. އަމިއްލަ ފަސްގަނޑަށް އުފެދިފައި ލޯތްބަށް ކުޑަވެސް ފަނޑުކަމެއް ނާދޭ. މިސްކިތް ބިނާކުރުމާ، މަދަރުސާތައް ބިނާކުރުމާ، ރަށުގެ މައި އިދާރާތައް ބިނާކުރުން ކަމުގައިވިޔަސް، މި ހުރިހާ މަސައްކަތަކީ މި ފަޚުރުވެރި ތިނަދޫ ސިޓީގެ އޭރުގެ އަމިއްލަ މަސައްކަތް. ދެވަނަ ފަހަރަށް ރަށް އާބާދު ކުރުމުގެ މަސައްކަތުގައި ރައްޔިތުންގެ ކިބާގައި ހުރި ޖޯޝާ ފޯރި އެއީ ހަމަ ތިނަދޫ ކޮންމެ ރައްޔިތެއްގެ ވެސް ރޫހުކަން ހާމަވާ އެއްކަމަކީ، ކުރު މުއްދަތެއްގަ ބޮޑު އިމާރާތެއް، އާދެ، ތިނަދޫ އާބާދީ މަރުކަޒް ބިނާކުރުމަށް ކުރި މުހިއްމު މަސައްކަތް. އާދެ، އެހެންވެ އަޅުގަނޑުމެން މިއަދު އެ ދުވަސް، އާދެ، އޮގަސްޓް 22 ވަނަ ދުވަސް އަޅުގަނޑުމެންގެ އާބާދީ ދުވަހުގެ ގޮތުގަ މި ފާހަގަ ކުރަނީ. އެއީ މިއަދު އަޅުގަނޑުމެން މިދެކޭ ތިނަދޫ ސިޓީގެ ތަރައްގީގެ ބިންގާ އެޅިގެން އައި ދުވަސް، ދެވަނަ އާބާދީގެ ފެށުން. އިންސާނުންނަށް ކަންކަން ހާސިލްކުރުމަށް އޮންނަ މަގަކީ، ﷲ އަށް ވަކީލު ކުރުމާއެކު އެކަމަށް އެދި ގަދައަޅާ މަސައްކަތްކުރުން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މީގެ 59 އަހަރު ކުރިން މި ތިނަދޫގެ ކާބަފައިން އަލުން އެޅުއްވި ދީނީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ތަޢުލީމީ ހަރުދަނާ ބިންގަލާ، އެ ބިންގާ މަތީގަ ތަރައްގީގެ ކުރިބޯށިތައް ހާސިލްކުރުމަށް ބޭނުންވެ، އެކަމަށް ކުރި މަސައްކަތުގެ ނަތީޖާއަކީ، އޭރު ފަޅުރަށަކަށް ހަދާލާފައި ތިނަދޫ، މިއަދު ތިނަދޫ ސިޓީގެ ދަރަޖައަށް ވާސިލްވުން. އެ ޝަރަފާއެކު ދިރިއުޅޭ ރައްޔިތުންތަކަކަށް އަޅުގަނޑުމެން މާތް ﷲ ގެ ވާގިފުޅާއެކު ވެފައިވުން. އަލްޙަމްދުލިއްލާހް. ތިނަދޫ ސިޓީގެ އާބާދީ ދުވަހާއި، ތިނަދޫ ސިޓީއަކަށް ބަދަލުވި ދުވަސް އެއްކޮށް މި ފާހަގަ ކުރެވެނީ، މި ދެންނެވި ދެކަމުގަ ހުރި ގުޅުން ބޮޑުކަމުންކަން ޔަޤީން. އެހެންކަމުން، ތިނަދޫ އާބާދީ ދުވަހާއި، ތިނަދޫއަށް ސިޓީއެއްގެ ދަރަޖަ ލިބުނުތާ 2 އަހަރު ފުރުމުގެ އުފާވެރި މުނާސަބަތުގަ، ތިނަދޫ ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ދުވަހުގެ ތަހުނިޔާ މުބާރަކުވާދީ ހިތުގެ ލޯތްބާއެކު އަރިސްކުރަން. އާދެ، މި ޙަފްލާގަ ދެން ކުރިއަށް އޮންނާނީ ތިނަދޫ 59 އަހަރުގެ ތަރައްޤީގެ ދަތުރު، ރަށުން ސިޓީއަށް ކުރި ދަތުރާ ބެހޭ ގޮތުން ތައްޔާރު ކުރެވިފައިވާ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. ގާފްދާލް ތިނަދޫ، މަޝްހޫރު ނަމުން ނަމަ ހާވަރަ ތިނަދޫއަކީ ރާއްޖޭގެ ތާރީޚުގަ ފާހަގަކޮށްލެވޭ ރަށްތަކުގެ ލިސްޓުން ޖާގަ ހޯދާފައިވާ ރަށެއް. ރަށުގެ އިޤްތިޞާދީ ތަރައްޤީއާ ޢުމްރާނީ ތަރައްޤީއަށް މަސައްކަތްކޮށްދެއްވި ރައްޔިތަކު ދިރިއުޅުނު ރަށެއް. ރަށުގަ އެވަގުތު ހުންނަ ވެރިއެއްގެ އަބަދުވެސް އަމާޒަކަށް ވެފައިވީ، ރަށަށް ކުރިއެރުން ލިބޭނެ ކޮންމެ ގޮތަކަށް ވިސްނުން ބެހެއްޓުން. މިހާރު މި ދެކޭ ސިޓީގެ ހުވަފެން އޭރުގެ ވެރިންވެސް ދެކެން ފަށާ އެ މަގަށް މަސައްކަތްތައް ކުރަން ފެށުމުގެ ނަތީޖާގެ ގޮތުން، 1962 ވަނަ އަހަރު ތިނަދޫ ކުދިބޮޑު ރައްޔިތުން އަމިއްލަ ވަޒަން ދޫކޮށް، ކަޅުފޮއި އަނދިރީގަ ލާ އިންސާނީ ގޮތެއްގަ ރަށުން ބޭލި ހާދިސާ ހިނގާފައިވޭ. ރަށްރަށް ކުރިއެރުންތައް ހޯދުމުގެ ވިސްނުން ހުރި މުއްސަނދި ރައްޔިތުންގެ އެ މަސައްކަތް އޭރުގެ ސަރުކާރަށް ބަލައިގަންނަން އުނދަގޫވުމުގެ ސަބަބުން ނިކަމެތި ރައްޔިތުންނާ ސަރުކާރާ ދެމެދު ކޯޅުންތަކެއް އުފެދި މުދަލަށާ ފުރާނަޔަށް ގެއްލުން ދެނިވި އެތައް ކަމެއް ހިނގާފައިވޭ. އެ ހާދިސާޔަށް ހަތަރު އަހަރު ފަހުން 1966 ވަނަ އަހަރު ދެވަނަ ފަހަރަށް ތިނަދޫ އާބާދު ކުރުމަށް ލިބުނު ފުރުސަތުގެ ބޭނުން ރައްޔިތުން ހިފާ، ރަށުގެ ކަންކަން ހަމަމަގަށް އެޅުވުމަށް އަތުކުރި އޮޅާލައިގެން ހަށި ފޮޅައިގެން ތެދުވެ ހިނގައިގަތީ، ކުރިން ވެއްޓުނު އަނދަވަޅު ހަނދާނުގައިވެސް ނެތްކަހަލަ ޖޯޝާ ފޯރީގަ. ތިނަދޫގަ ކަތީބުކަން ކުރެއްވި ކޮންމެ ބޭފުޅެއްގެ ހިތުގައިވެސް އަބަދުވެސް އޮތީ ރަށަށް ކުރިއެރުން ހޯދުމަށް ޖާނުން ފިދާވުމުގެ ޖޯޝް. ރައްޔިތުން އެކަތިގަނޑަކަށްވެ ރަށަށް ކުރިއެރުން ހޯދުމުގެ އަޒުމުގެ ވަރުގަދަކަން އަންގައިދޭ އެންމެ އަލިގަދަ އެއް ހެއްކަކީ، މީގެ 30 އަހަރު ކުރިން ރައްޔިތު މަސައްކަތުން ކުރު މުއްދަތެއްގެ ތެރޭ ބިނާކުރި އާބާދީ މަރުކަޒް. އާބާދީ މަރުކަޒަކީ ރަށުގެ އިޖްތިމާޢީ، ތަޢުލީމީ އަދި ޞިއްޙީ އެތައް ކަމަކަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވަމުންދާ ހިޔާވައްސެއް. އިސްވެ ބަޔާން ކުރެވުނު ފަދައިން މާ އިހުޒަމާނުއްސުރެ ތިނަދޫއަކީ ސިޓީއެއްކަމަށް ކާބަފައިން ކުރެހި ކުރެހުމާ، ކުރެއްވި ތަޞައްވުރުގަ ކުލަޖައްސާ އެއް އަމާޒަކަށް ދަތުރުކުރުމުގަ ރަށުގެ ވެރިން އައީ ދޫދިނުމެއްނެތި ސިޔާސަތެއް ހިފަހައްޓާ އެގޮތަށް މަސައްކަތް ކުރަމުން. މި ދުރުރާސްތާ އަމާޒަށް ރައްޔިތުން ތަރުބިޔަތުކޮށް، ފިކުރީ ގޮތުން ރައްޔިތުން އެއް ލަނޑުދަނޑިއަށް ވާސިލުވުމަށް ކުރަންޖެހޭ ކަންކަން ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އައީ ކުރުވަމުން. އެގޮތުން ސިޓީއަކުން ލިބިދެވޭނެ ޚިދުމަތްތަކާ، ސިޓީއެއްގަ ޤާއިމުވެފާ ހުންނަންޖެހޭ ޢުމްރާނީ ތަރައްޤީގެ ވަސީލަތްތައް ޤާއިމުކުރުމުގެ މަސައްކަތް ފެށިފާވަނީ 1950ގެ އަހަރުތަކުގަ. ދުރުރާސްތާ ޕްލޭނުގެ ފުރަތަމަ ޙަރަކާތްތަކެއްގެ ގޮތުން އަވަށްޓެރި ސިލޯނާ، އުތުރު ކަރަޔާ، ޢަރަބި ކަރަޔާ، އަސޭކަރަޔަށް ތިނަދޫގެ ދަރިން ފޮނުވާ ޢިލްމާ، ހުނަރާ، ތަހުޒީބު މުޖުތަމަޢުތަކުގެ ވައްޓަފާޅި ދަސްކުރުވުމުގެ މަސައްކަތުން. އެއާއެކު މަސްވެރިކަމުގެ އުފެއްދުންތަކަށް އަގު އެއްކުރެވި، ވެލިއު އެޑެޑް އުފެއްދުންތަކެއްގެ ގޮތުގަ ސިލޯނާ، ބަންގާޅަށް އަދި އަސޭކަރަޔަށް ވިއްކާ ނަފާ އިތުރުކޮށް، އޭރު ގެންގުޅެމުން އައި އޮޑިފަހަރަށްވުރެ ފެންވަރު ރަނގަޅު ތަނަވަސް އޮޑިފަހަރު ބަނދެ ވިޔަފާރި ފުޅާކުރި. ރަށުގެ ގެތަކާ، އިޖުތިމާޢީ މަރުކަޒުތަކާ، ސްކޫލް މަދަރުސާތައް ބޭރުގެ ގައުމުތަކުގަ ހުންނަ ގޮތަށް ބިނާކޮށް، ކިރު އުވަޖަހާ ޢުމްރާނީ ތަރައްޤީގެ އުސްމިންތައް ޙާޞިލްކުރި. ޢިލްމު ހޯދަން ފޮނުވި ދަރިން އެނބުރި ރަށަށް އައިސް، ބޯޑިންއާއެކު ކޮލެޖު ފެންވަރަށް ތަޢުލީމުގެ ދަންމަރު ދިއްލާލި. މި ދަންމަރުގެ އަލިކަން ޚުދު މާލެއަށާ އެހެނިހެން ރަށްރަށަށް ވެސް ފޯރި. ސިނަމާޔާ، ފޮޓޯ ސާފުކުރުމާ، ފޮޓޯގްރަފީއާ، ކްރިކެޓާ، ވޮލީ އަދި ޓެނިހާ އެތްލެޓިކްސްގެ ޙަރަކާތްތަކުން ކުރިއަރަމުން އައި ޖީލަށް ހަށިހެޔޮކަމާ ޒުވާންކަމުގެ ފޮނި މީރުކަން ލިބެން ފެށި. ސްކޫލްތަކުގަ ކެޑޭޓާ ސްކައުޓް ޙަރަކާތްތައް ފެށުމުގެ ނަތީޖާގެ ގޮތުން ހެވިކަމަށް ފަރިތަ ޒުވާނުން ގިނަ ޢަދަދަކަށް ތިބި. މި އުފާ ފާގަތިކަމަށް ހަސަދަވެރިކަމުގެ ކަޅިތައް އަމާޒުވެ، ޖެހުނު އެސްފީނައެއް ޖެހި އިނގިރޭސީން އައްޑުއަތޮޅުގަ އަސްކަރީ ޙަރަކާތްތަކެއް ހިންގި ވަގުތާ ގުޅުވާ، ސަރުކާރުން ރަށް ސުންނާފަތި ކުރުމުގެ ކުރިން ދިވެހި ދައުލަތުން ނަގާ ރެކޯޑްކޮށްފާވާ އާބާދީއަށް ބަލާއިރު، ރާއްޖޭގަ އެންމެ ބޯ ގިނަ ރަށެއްގެ ގޮތުގަ ބޯ ހިމަނާފާވޭ. ލާ އިންސާނީ ޖަރީމާޔަށް ހަތަރު އަހަރު ފަހުން ރަށަށް އެނބުރި އައިސް، ދިރިއުޅުމުގެ ހުއްދަ ސަރުކާރުން ދެއްވި އިރު އޮތީ ސުންނާފަތިކޮށްފާ އޮތް ހަވަރަ ތިނަދޫގެ ފަސްގަނޑު. ކިރު އުވަޖަހާ ބިނާކުރި ޢިމާރާތްތައް ވަނީ ބިމާ ހަމަކޮށްފަ. އޮޑިފަހަރުގެ އަޅި ފިޔަވާ ހަރުގެ ހުރި ތަންތަނުގަ ލަކުނެއް ވެސް ނެތް. ނަމަވެސް، ރައްޔިތުންގެ ޢަޒުމަކަށްވީ ކަރުނަ ފޮހެލާ އަމާޒަށް ވާސިލުވުމުގެ ދަތުރު ފެށުން. ވެރިންގެ ބަސް އަހާ، ދިރިއުޅުން ކޮޅަށް ނަގާ ރަށް ބިނާކުރަން ފެށީ ސަރުކާރުން ލޯ މޮހޮރެއް ވެސް ލިބިގެނެއް ނޫން. އާދެ، ބަރާބަރު 13 މަސް ދުވަހުގެ ތެރޭގަ އަސާސީ ވަސީލަތްތައް އަމިއްލައަށް ޤާއިމްކޮށް ދިރިއުޅެން ފެށި. 28 މަސްވީއިރު އަނެއްކާވެސް ރަށުގަ ހުދު ކުލައިގެ ޢިމާރާތްތައް ފެންނަން ފަށައިފި. ޞިއްޙަތާ ތަޢުލީމް ދިނުމުގެ ކަންކަން ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދިޔަ. ދަރިންނަށް ތަޢުލީމު ދިނުމާ މަތީ ތަޢުލީމު ދިނުމުގެ އާދަކާދަ އަލުން ދިރިގެން އައި. ނަތީޖާއަކީތޯ؟ ބަރާބަރު 25 އަހަރު ތެރޭގަ އޭރު ރާއްޖޭގަ އޮތް އެންމެ ތަރައްޤީ އެއްރަށަށް ރަށް ބަދަލުކޮށްލުން. އަދި އެ ތަރައްޤީއާ އާބާދީ 25 ފާހަގަކުރުމަށް ބޭއްވި ރަސްމިއްޔާތަށް އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަޢުވަތު އެރުވި. އާބާދީ 25ގެ ރަސްމިއްޔާތާއެކު ރައްޔިތުން އަމާޒު ހިފީ އާބާދީއަށް 50 އަހަރު ފުރޭއިރު ސިޓީ ފެންވަރަށް ތަރައްޤީ ކުރުމަށް. ވެރިންނާ ރައްޔިތުންގެ ތަޞައްވުރަކަށް އަމާޒަކަށް ޙާޞިލު ކުރަން ކަނޑައެޅި ލަނޑުދަނޑިތަކަކަށް އެއްވެސް ބަދަލެއް ނުގެނޭ. ޤާނޫނީ ގޮތުން ރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމް ވުޖޫދުކޮށް، 2011 ވަނަ އަހަރު ކައުންސިލްތައް އިންތިޚާބުވުމާއެކު، ތިނަދޫގެ ފުރަތަމަ ކައުންސިލުގެ ދުރުރާސްތާ ޕްލޭން އެކުލަވާލީ، އިހުގެ ވެރިންނާ ރައްޔިތުންގެ ތަޞައްވުރާއެކު އަދި އެޔަށްވުރެ ފުޅާކޮށް އަދި ހަލުވި މިނެއްގަ ލަނޑުދަނޑިތައް ޙާޞިލު ކުރުމަށް. އެގޮތުން ގިނަގުނަ މަސައްކަތްތަކެއް ކައުންސިލުން ފަށާ، ޚިދުމަތް ދިނުމުގަ ހުރި ގޮންޖެހުންތައް ގިރާކޮށް، ދައުލަތަށް ބަރޯސާނުވެ، ކައުންސިލް ހިންގޭނޭ މަގުތައް ކޮށި. ދެވަނަ ކަމަކަށް އިތުރަށް ސާފުކުރަންޖެހިފައިވާ ރެކޯޑުތައް ސާފުކޮށް، އަލުން މުރާޖަޢާ ކުރުމުގެ މަސައްކަތް ފެށި. 2021 ވަނަ އަހަރު ކައުންސިލުގެ ހަތަރުވަނަ ދައުރާއެކު ރައްޔިތުން އިންތިޚާބު ކުރި ކައުންސިލުން ފުރަތަމަ ފެށި މަސައްކަތަކީ، ރެކޯޑްތައް މުރާޖަޢާ ކުރުމުގެ މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް، ހަލުވިކޮށް، ސަރުކާރުން ތިނަދޫގަ ޤާއިމުކުރަންޖެހޭ ވަސީލަތްތަކާ، ޢުމްރާނީ ތަރައްޤީއަށް ކުރަންޖެހޭ ކަންކަމުގެ މެދުރާސްތާ ޕްލޭނެއް އެކުލަވާލާ، އެކަންކަން ހަލުވި ކުރުމުގެ މަސައްކަތް. ކައުންސިލުގެ އިދާރާގެ މުވައްޒަފުންނަށް މަސައްކަތްތައް ބަހާލެވިގެން، އެންމެން އެއް ޢަޒުމެއްގާ އެއް އަމާޒަކަށް މަސައްކަތްކޮށް، ފުރަތަމަ ކަމަކަށް ތިނަދޫގާ އަލުން އާބާދުވިތާ 55 އަހަރު ފުރުމުގެ މުނާސަބާ ކުލަގަދަކޮށް ބޭއްވުނު. އޭގެ ފަހުގާ މުޅި ރާއްޖެއަށް ހުޅުވާލާގެން ބޭއްވުނު ކުޅިވަރުގެ އެތައް ހަރަކާތެއް ތިނަދޫގާ ބޭއްވުމަށް ކައުންސިލުން މަސައްކަތްކުރައްވާ، އެއިން ކޮންމެ ކަމަކުން އަމާޒަށް ވާސިލުވުމަށް މަގު ކޮށަމުން ގެންދިޔަ. 2023 ވަނަ އަހަރުގެ އަލިވިލުމާއެކު ސިޓީއެއްގާ ހުންނަންޖެހޭ މައިގަނޑު ކަންކަން ޤާއިމްވެފާހުރިކަން ދިވެހި ދައުލަތަށް ހުށަހެޅުމުގެ މަސައްކަތް ފެށުނު. އެކިއެކި ޖަލްސާތަކާ ބައްދަލުވުންތަކުގާ ދައުލަތާ ސަރުކާރުގެ ވެރިންނާ ސަރުކާރާ ޙަވާލުވުމަށް ތައްޔާރުވަމުން އައި ސިޔާސީ ފަރާތްތަކަށް މިކަންކަން ކެނޑިނޭޅި ތަކުރާރުކޮށް ހުށަހަޅަމުން ގެންދެވުނު. ފިސާރި ހިތްވަރާ ގަދަ ޢަޒުމުގާ ޤާނޫނީ ގޮތުން މިކަމަށް އޮތް ހުރަސް ގިރާކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެއްޓުނު. އެގޮތުން ވަކިވަކިން ދައުލަތުގެ ވެރިންނާ ސިޔާސީ ޕާޓީތަކުގެ ވެރިންނާ ބައްދަލުކޮށް، ތިނަދޫ ސިޓީގެ ތަޞައްވުރުގެ ކުރެހުން ހުށަހަޅަމުން ގެންދެވުނު. އެގޮތުން ކުރިއަށްގޮސް ޤާނޫނީ މުފައްކިރުންނާ ޤާނޫނު އުނގެނިވަޑައިގެން ތިއްބެވި ތަޖުރިބާކާރު ޢިލްމުވެރިންނާއެކު ކައުންސިލުން އިށީނީ ރިސާޗްތައްވެސް ހަދައިގެން ދައްކާނޭ ހުއްޖަތުތައްވެސް ހިފައިގެން. ރެޔާ ދުވާލު ރާއްޖޭގެ އެތަން މިތަނަށް ދަތުރުކޮށް، ދައުލަތުގެ ވެރިންނަށް މި މައްސަލަ ތަކުރާރުކޮށް ހުށަހަޅަމުން ގެންދިޔައީ، ގިނަ ދުވަހު ވަކަރަށް ޖަހާ ރުއް ކޮޅަށް ނުހުންނާނޭ ބުނާހެން، ކޮންމެވެސް ދުވަހަކުން މިކަމަށް ހުރި ހުރަސްތައްވެސް ކޮޅަށް ނުހުރެ ތިރިވާނޭ ކަމުގެ އުއްމީދަށް ކުޑަވެސް ހީނަރުކަމެއް ގެނައުމެއް ނެތި. ތަހުޒީބު ހަވަރުތިނަދޫގެ ޖީލު މިކަންކަމަށް ކުރިމަތިލުމަށް އިތުރު އިސްތިރާޖީ ރޭވުންތައް އެކުލަވާލާ، ކައުންސިލުން ނިކުތީ ޤާނޫނުގާ މި ތަޞައްވުރަށް ކުލަ ޖައްސާނޭ ގޮތް ހޯދުމަށް. ޤާނޫނުތަކުގެ އަކުރުތަކާ ފިލިތައް ރަނގަޅަށް ބަލާ، އިތުރު ދިރާސާތައް ހަދާ ޤާނޫނު ހަދާ މަޖިލީހުގެ އިސް ފަރާތްތަކާ ޤާނޫނީ މުފައްކިރުންނާ އިތުރަށް މަޝްވަރާކޮށް، އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު އެ ފަރާތްތަކާއެކު އިށީނދެ މަޝްވަރާގެ އުސޫލުން އެ ފަރާތްތަކަށް މިކަންކަން ވިސްނައިދިނުމަށް އިހުނަށްވުރެ އިތުރު މަސައްކަތްތަކެއް ކުރަންޖެހުނު. މިކަންކަމުގެ ނަތީޖާގެ ގޮތުން ޚުދު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ތިނަދޫގެ ކަންކަން ބައްލަވާ ސިޓީއެއްގެ ދަރަޖަ ދެވޭނޭ ކަމުގެ އުއްމީދު ދެއްވި. މިއާއެކު ކަމާ ބެހޭ އިތުރު މަޢުލޫމާތު ފޮނުވުމަށް މުވައްޒަފުންގެ މަސައްކަތްތައް އިތުރަށް ހަލުވި ކުރެވުނު. އަރާމު ނިދި ދޫކޮށްލާ އަމާޒަށް ވާސިލުވުމަށް ކުރަންޖެހުނު ހުރިހާ ކަމެއް ކައުންސިލުން ކުރަމުން ގެންދިޔަ. ނަތީޖާގެ ގޮތުން، ﷲ ގެ އިރާދަފުޅާއެކު އެކަލާނގެ ތަނަވަސް ރަޙްމަތުން، 30 އޮގަސްޓް 2023 ވީ ބުދަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ޤަރާރަކުން ސިޓީއެއްގެ ދަރަޖަ ދެވުން ވެގެން ދިޔައީ، ތިނަދޫގެ ރައްޔިތުން ކުރަމުން އައި ފޮނި އުއްމީދުތަކުގާ ޙަޤީޤީ ކުލަ ޖެހުނު ކަމަކަށް. ސިޓީއަކަށް ކުރި ދަތުރުގެ އެންމެހާ ބައިވެރިންނަށް ޝުކުރާ ތަޢުރީފުގެ ބަރުތީލަތަކުން ވެދުންކުރަން. އަދި މި ދަތުރުގާ އެހީތެރިކަން ދެއްވި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރެއްވި ބޭފުޅުންނާ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސާ، އެންމެހާ ޢިއްޒަތްތެރި މެންބަރުންނަށް ޝުކުރުގެ ގުލްހާރުތަކުން ވެދުންކުރަން. އެންމެ ފަހުން އެހެނަސް އެންމެ މުހިއްމު ޝުކުރެއް އަދާކުރާނީ، ކެތްތެރިކަމާއެކު މި ދަތުރު ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް ތިއްބެވި ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް. މާތް ﷲ ތިނަދޫގެ ޙަޤީޤީ ތަޞައްވުރު ކުރައްސަވާ، މި ކާމިޔާބީއަށް ވާސިލުވުމަށް މަސައްކަތްކޮށްދެއްވި ތިނަދޫގެ ކާބަފައިންނަށާ މިކަމުގާ އެހީތެރިކަން ދެއްވި ފަރާތްތަކަށް ރަޙްމަތް ލައްވާށި. އާމީން. ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް ނަޞްރުﷲ ޢަލީއަށް. އަލްފާޟިލް ނަޞްރުﷲ ޢަލީ. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. އަދި ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަލަވާތް ކިޔަވަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އެކި ގޮތްގޮތަށްތުރެ ވަރަށް ގިނަ ގޮތްގޮތުން ވަރަށް ހާއްސަ ތަފާތު އިހުސާސްތަކެއް ކުރުވާ ރޭ މިރެއަކީ. ހާއްސަކޮށް އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިނަދޫގެ އިސް ރަށްވެހިން މި އިހުސާސް ކުރާލެއް އަދި ވަރަށް ތަފާތުވާނެ. އަޅުގަނޑު މި ދަންނަވަނީ މީގެ 64 އަހަރު ކުރިން، 1962ގަ ފެބްރުއަރީ މަހު 4 ވަނަ ދުވަހު ވަރަށް ލާއިންސާނީ ގޮތަކަށް، ވަރަށް އިހާނެތި ގޮތަކަށް ތިނަދޫގެ، އޭރުގެ ހަވަރު ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުން އަމިއްލަ ވަޒަނުން ބޭރުކޮށް ޔަތީމް ކުރި ދުވަހެއްގެ ވާހަކަ. އަދި އެއާއެއްކޮށް އެ ތަޖުރިބާކޮށް އާ އަޒުމަކާއެކު ތިނަދޫގެ ރައްޔިތުން އާ އުއްމީދަކާއެކު ކުރި ދަތުރުގެ ކާމިޔާބީ ފާހަގަކޮށް އެކަން ފާހަގަކުރާ ދުވަހެއް. އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، ހާއްސަކޮށް ސިޓީއަކަށް ބަދަލުވެގެން އެކަން ފާހަގަކުރާއިރު އަޅުގަނޑުމެން ރައްޔިތުން ހަނދާންކޮށްލަން ޖެހޭ އެއްކަމެއް އެބަ. ހާއްސަކޮށް އެކަމުގަ އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން ފަރާތްތަކާ، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ކާބަފައިން ވީ ގުރުބާނީ ހަނދާންކޮށްލަން ޖެހޭ. އޭގެ ތެރެއިން ވެސް އަޅުގަނޑު ހަމަ މިރޭ ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ސިޓީއަކަށް ދަތުރުކުރިއިރު، މިވަގުތު އަޅުގަނޑުމެންނާ މަސައްކަތުގަ ތަންކޮޅު ދުރުގަ ހުންނެވި ކަމުގައި ވެސް އެބޭފުޅާ ކުރެއްވި މަސައްކަތް. އެންމެ ކާރިން ބަލަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވަނީ ވަރަށް ބޮޑެތި ގުރުބާންތަކެއް އެބޭފުޅާވީ. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ މޭޔަރު ސައުދު އަލީ ތިނަދޫ ސިޓީއަކަށް ހެދުމަށްޓަކާ ވީ ގުރުބާނީ. ސަރުކާރުގެ އޮފީހެއް ދޮރެއް، އޭސީ ކޮޓަރިއެއް، ފިނި ކޮޓަރިއެއް ނީންނާނެ ޓަކި ނުޖަހާ އެންމެ ދޮރެއްވެސް. އަޅުގަނޑު ވަރަށް ކާރިން ފެނުނީމަ އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑު މޭޔަރ ސައުދު އަލީ ތިނަދޫގެ ތަރައްގީއަށްޓަކާ ކޮށްދެއްވާ މަސައްކަތް ފާހަގަކޮށް، އަޅުގަނޑު އަމިއްލަ ނަމުގައި އަދި ތިނަދޫގެ ރައްޔިތުން ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެއާއެކު މިކަހަލަ ރެއެއްގަ އަޅުގަނޑުމެން ދިވެހިން 100% މުސްލިމުން އެއްވެ މިފަހަ ދުވަހެއް ފާހަގަކުރާއިރު އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭނެ އަޅުމެން ކަހަލަ އަޚުންނާ ހަމަ މުސްލިމް އަޚުންނާ އުޚުތުން ފަލަސްތީނުގަ ބިމުގަ އެ ކުރާ ޖިހާދު. އިސްލާމީ އެންމެ މުގައްދިސް އެ ބިން ހިމާޔަތްކުރުމަށްޓަކާ އަޅުމެން މުސްލިމް އެ ކުރާ ޖިހާދު. މިކަހަލަ ރެއެއްގަ އެކަން ހަނދާންކޮށް، ފަލަސްތީނުގެ މުސްލިމުންނަށް ނަޞްރު ލިބުން އެދި އަޅުގަނޑުމެން ދުޢާކޮށްލަން. ދުޢާގަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް އެ ހިތާމައިގެ އެ އުނދަގޫތަކުގަ އެމީހުންނާއެކު ބައިވެރިވާކަން އިޙްސާސް ކުރުވަން ޖެހޭނެ. މީގެ 64 އަހަރު ކުރިން އަޅުގަނޑު މި ދެންނެވި ވާހަކަ މިވަގުތު ފަލަސްތީނުގެ ބިމުގައި ހިނގާ ކަންތައްތައް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑުމެން ފެނުނީމަ އަޅުގަނޑުމެން ހިތަށް ކުރާ އަސަރު އަޅުގަނޑުމެންނަށް މިހާރު އިޙްސާސް ކުރެވޭ. މީގެ 64 އަހަރު ކުރިން ހަމަ މި ފަސްގަނޑުގަ އިޙްސާސް ކުރި ބޭބޭފުޅުން އަދިވެސް ހަމަ މިތަނުގަ ތިއްބަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން. ޅަ ދަރިން ގޮވައިގެން ފަޅުރަށްރަށުން، އަވަށްޓެރި ރަށްރަށުން، އެއްގެއިން އަނެއްގެއިން ބޯ ވިއްސާރައިގަ ވަރަށް ނިކަމެތި ހާލުގަ 4 އަހަރު ވަންދެން ތިނަދޫ ރައްޔިތުން ވޭތުކޮށްފަވާ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ސްކޫލުގަ ފޮތެއްގަ ލިޔެގެން ނޫން ކަމުގައި ވިޔަސް ހަނދާން އާކުރަން ޖެހޭ ކަންތައްތަކެއް. ކޮންމެހެން ސްކޫލުގެ ފޮތެއްގަ ލިޔެގެން ނޫނަސް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކަން ޖެހޭ. އެ ހަނދާން އާކުރަން ޖެހޭ. އެމަ އަޅުގަނޑު މި ރޭގަ މި ފުރުސަތުގަ ތި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ހަނދާންކޮށްދޭން އެ ދުވަސްތައް އަޅުގަނޑުމެން ޢިބްރަތެއް ގޮތުގަ ދެކެންޖެހޭ. އެ ކުރި ޖިހާދު، އަޅުގަނޑު ކާބަފައިން އެ ކުރި ހިތްވަރު، މިއަދު ސިޓީއެއްގެ ދަރަޖަ އަޅުގަނޑުމެން ލިބިގެން އެކަން ފާހަގަކުރާއިރު، އެބޭފުޅުން މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. ވަރަށް ހާލުގަ 4 އަހަރު މިދެންނެވިހެން އެކި ރަށްރަށުން، ފަޅުރަށްރަށުން ދަތުރުކޮށް ކުރިއިރު، އެންމެ ގާތް އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވާ ވަނީ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ރަށްތަކުން. ގާފް ދާލް ހާއްސަކޮށް އަދި ގާފް އަލިފްގެ އަޅުގަނޑުމެންގެ އެކުވެރި ރަށްތަކުގެ ބޭފުޅުން އަޅުގަނޑުމެންނަކީ ވަރަށް ފުރިހަމަ މެހްމާންދާރީ. އެމަ މި ފުރުސަތުގަ އެ ވޭނުގަ ކެކުޅުންގަ ވޭތުކުރި ތިނަދޫ ރައްޔިތުންނަށް އެކި ގޮތްގޮތުން އެހީތެރިވި އަވަށްޓެރި ރަށްތަކުގެ ވަކިވަކިން ނަން ނުދެވުނު ކަމުގެވެސް ހުރިހާ ރަށްތަކަށް އަދި މިހެން ދެންނެވި ކަމުގަވެސް އައްޑޫ އަދި ފޯމުލަކު ފަދަ ރަށްތަކުން ވެސް މި އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިފައި ހުރޭ. އެމަ ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ރައްޔިތުން، އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އެ ފަރާތްތަކަށް، އެ ރަށްތަކުގެ ކައުންސިލްތަކާ ރައްޔިތުންގެ ވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ ހަމަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް ދައްކަން އަސްލު ބޭނުން. އެކަމަކުވެސް ތިބޭފުޅުންގެ މިރޭގެ ތިކުރާ އިންތިޒާރަކީ އަދި އެހެން އިންތިޒާރެއްކަން އަޅުގަނޑަށް އެނގޭ. އެހެންމަ އެ އިންތިޒާރާގެ ހުރަހަކަށްވާކަން އަޅުގަނޑު ނެތިން. އެހެންމަ ތަންކޮޅެއް ކުރުކޮށްލާފަ އެއްޗެއް ބުނެވޭތޯ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. މިހާތަނަށް ކުޑަކޮށް އަޅުގަނޑު މި ބަލާލަން ބޭނުންވަނީ ސިޓީއަކަށް ބަދަލުވެގެން އެ ކުރި މަސައްކަތުގަ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދީ ފަރާތްތަކަކީ އަޅުގަނޑުމެން ހަމަ ކޮންމެވެސް ފާހަގަކޮށްލަންޖެހޭ. އެންމެ ފުރަތަމަ ވޭތުވެ ސަރުކާރުން އެކި ގޮތްގޮތަށް ދެންމެ ރިޕޯޓުގަ ފާހަގަވެގެން ދިޔަ ފަދައިން އެކި މަސައްކަތް، އެކި ތަފާތު އެކި މަސައްކަތް، އެކި ތަންތާގަ، އެކި އޮފީސްތަކުގަ އަޅުގަނޑުމެން ވޭތުވެ ސަރުކާރުގަ ކޮށް ގިނަގުނަ މަސައްކަތަކާއެކު އަޅުގަނޑުމެންގެ ސަރުކާރުން، އެމްޑީޕީ ސަރުކާރުން އަޅުގަނޑުމެން ސިޓީއަކަށް ބަދަލުކޮށްދިނީ އޮގަސްޓް 22. މަށްޓަކާ އޭރުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހުއަށާ އެމްޑީޕީގެ އެންމެހާ އިސްވެރިންނަށް މި ފުރުސަތުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އެއާއެކު އޭރުގަ މަޖިލީހުގަ އުތުރު ދާއިރާ އަދި ދެކުނު ދާއިރާގަ ގޮނޑި ފުރުވަމުން ގެންދެވި ދެ މެމްބަރުން މިކަމުގަ ވެދެއްވި އެހީތެރިކަމަކީ ހަމަ ޔަގީނުން ވެސް އެންމެހާ މެމްބަރު، އެންމެހާ ރައްޔިތުން ޤަބޫލު ކުރައްވާނެ. އަދި މި ފުރުސަތުގަ ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ތިނަދޫ އުތުރު ދާއިރާ މެމްބަރު އަބްދުލް މުޣުނީ މިކަމުގަ ވަރަށް ބޮޑެތި އެހީތެރިކަން ފޯރުކޮށްދީ. އަދި ހާއްސަކޮށް ދެ މެމްބަރުން ވޭތުވެ ސަރުކާރުގަ ރަށުގެ ތަރައްގީއަށް ގިނަގުނަ މަސައްކަތެއް ސަރުކާރު ތެރެއިން އެކި ގޮންޖެހުމާއެކު ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް. އެހެންމަ އެކަމަށްޓަކާ ދެ މެމްބަރުންނަށް ވެސް މި ފުރުސަތުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެންމެ ޝުކުރު ހައްގުވެގެން ވަނީ ހަމަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން މި ދަތުރުގަ އެކަން އެކި އިހުސާސް ކޮށްފަ، އެކި ވޭނުގަ އުޅުނު އަޅުގަނޑުމެންގެ ކާބަފައިން. އަޅުގަނޑުމެންގެ ތެރެއިން މިއަދު އެއްބައި މީހުން ކާބަފައިން ތެރެއިން މި ދުނިޔެ ދޫކޮށް ދިޔަ ކަމުގައި ވިޔަސް، އެބޭފުޅުންގެ ހަނދާންތައް ތާއަބަދަށް ދެމިހުންނާނެ. އެއްކަލަ 4 އަހަރު ވޭނުގަ ކެކުޅުމުގަ އުޅުމަށްފަހު، 1966 ވަނަ އަހަރު އަލުން ތިނަދުއަށް އާބާދުވެ ފުރުސަތު ލިބި، ސަރުކާރުން އެ ފުރުސަތު ހުޅުވާލީމަ، އެންމެ ފުރަތަމަ ޖެހި ކަޑަ ޖެހި ހިސާބުން ރަށުގެ އަނެއްކޮޅަށް ދިޔަ ގޮތަށް ގޮސް، އެއްކޮޅުން އަނެއްކޮޅަށް ރާވާލި ރޭވުންތަކާއެކު، އެ ވިސްނުމާ، އެ ރޫހުގާއެކު، މިއަދު އަޅުގަނޑުމެން މިވަނީ ސިޓީއެއްގެ ދަރަޖަ ލިބި. މީ ޔަގީނުން ވެސް ކާބަފައިން ދެކުނު ހުވަފެނެއް، އެދުނު އެދުމެއް. އެމީހުން ވަރަށް ބޮޑު އުއްމީދެއް. މިއަދު އެކަމަށްޓަކާ އެބޭފުޅުންގެ ހަނދާންތައް އާކޮށް، އެބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް. އަދި މާތް ﷲ އެބޭފުޅުންނަށް ހެޔޮރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުމަށް ދުޢާ ކުރަން. ކޮންމެވެސް ހަމަ ކުރިން ދެންނެވި އަޅުގަނޑު ހުރަހަކަށް ވާކަށް ހަމަ އެއްކަލަ ކަމަކަށް ނެތިން. އެހެންމަ ޖުމްލަކޮށް ހަމަ އަޅުގަނޑުމެންގެ ކަންކަމުގަ ރައްޔިތުންގެ އެއްބާރުލުން ލިބޭލެއް ވަރަށް ފުރިހަމަ. މީގެ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން 59 އަހަރުގެ މަސައްކަތް އަޅުގަނޑު ފާހަގަކުރާ ހަމަ އަދި ކޮންމެހެން މީ ރާއްޖޭގެ އެހެން ރަށްތަކަށް ބުނާ ކުޑަމިސް ބަހެއް ނޫން. އެކަމަކުވެސް ހަމަ އެއަށްތުރެ ތާރީޚީ ގޮތުން ގިނަ އަހަރުތަކެއް ހަމަ ވެފައިވާ ރަށްތަކެއް ހަމަ އެބަތިބި. އެކަމަކު 59 އަހަރު ތެރޭގަ ތިނަދޫ ރައްޔިތުން އެވީ ޖިހާދު، އޭގެ އަގު މިއަދު ސިޓީއެއްގެ ދަރަޖަ ލިބި، އެކި ގޮތްގޮތުން ކުރިއަރަން ފުރުސަތު މިހާރު މިވަނީ ލިބިފަ. އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ދައުރުގަ ތެރޭގަ ހާއްސަކޮށް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ސަރުކާރަށް ބަރޯސާ ނުވެ، ކައުންސިލުން އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ގިނަ ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ހިންގާފަ. އަޅުގަނޑުމެން ކައުންސިލަށް އާއިރު ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ހުޅަނގު ފަރާތު އަދި ދެކުނު ފަރާތު އެ އޮންނަ ބޭރު މަގު، މިއުޒިއަމް ޕާކު، ފްލެޓް ބިއްދޮށުގަ އޮންނަ މީ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އަޅުގަނޑަށް ކުރިމަތިވި މަސައްކަތްތަކެއް ނޫނީ ހިސާބުތަކެއް. މިކަންކަމަށް އަޅުގަނޑުމެން ހުންނާނެ ވަރަށް ގިނަ މަސައްކަތްތައް ކޮށްފަ، ކައުންސިލުން ވަރަށް ހަރަދު ކޮށްފަ ހުންނާނެ. އިތުރު މުވައްޒަފުން ނަގާ، އިތުރު ޕްރޮޖެކްޓްތައް ހިންގަން ރާވާ، އިތުރު ކަންކަން ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑު ހުންނާނެ. އަޅުގަނޑު މިވަގުތު އެކަމަށް ވަރަށް ހިތާމައާއެކު ދަންނަވަން ޖެހޭ އެއްޗެއް އެންމެ ފަހުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނަށް އެ ގެނައި ބަދަލަކީ އަޅުގަނޑު ހަމަ މިވަގުތު ވަރަށް ހިތާމައާއެކު ފާހަގަކުރަން އެވީ ދިވެހި ރައްޔިތުންނަށް ވަރަށް އުނދަގޫ ކަންތައްތަކެއް ކުރިމަތިވެގެން ދާނެ ބަދަލެކޭ. މި ފުރުސަތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު އެދެން އިތުރަށް ވިސްނަވަޑައިގެން އެ ގެންނެވި ބަދަލު އިތުރަށް މުތާލާކޮށް ރަގަޅަށް ނިމުމެއް ނިންމާދެއްވުމަށް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ކަމެއް ފެށިގެން އަންނައިރު ހުންނާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ބަދަލު ކުރަންޖެހޭ. ފެންނާނެ، ހުންނާނެ. އެކަމަސް އެ ވެޔާން ޖެހޭނީ އެކަމަކުން ރައްޔިތުންނަށް ރަނގަޅު ބަދަލެއް އަންނާނެކަން. ރަނގަޅު ކަންކަމެއް ކުރެވެންޖެހޭ ކަންކަމަކަށް. ހަމަ ބަދަލެއް ގެންނަން ބަދަލެއް ގެނުމަކީ އެއްވެސް ގޮތަކަށް ކޮށްގެން ވާނެ ކަމެއް. ސަތޭކަ އެތައް ކައުންސިލަކުން ނުރުހުން ފާޅުކޮށް ކޮށް ބަދަލު ގެނުމަކީ އަޅުގަނޑު ދަންނަވަނީ ރައްޔިތުންނަށް ޖަހާލި ގޮންޖެހުމެކޭ. އެކަމަށްޓަކާ އަޅުގަނޑު ހަމަ އަދިވެސް ވަރަށް އާދޭހާއެކު ހަމަ ތިނަދޫ ސިޓީގެ ދެ ދާއިރާ މެމްބަރުން އަރިހުން މިކަމުގަ މަސައްކަތް ކޮށްދެއްވުން. އަޅުގަނޑުމެން ތަރައްގީގަ ގިނަ ޕްލޭންތަކެއް ކުރާއިރު އެއް އަހަރު އަޅުގަނޑުމެން މިޖެހެނީ ޕްލޭންތަކާ އެއްކަމާ ހަނގުރާމަ ކޮށްކޮށް ތިބެ. އެހެންމަ މިކަމާ ރަގަޅަށް ވިސްނާވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން ސަރުކާރުގެ ވުޒާރާތަކުން ވެސް. އަދި އެއާއެކު މިކަމުން ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ތަރައްގީގެ އެޅެން ހުރި އެކި ޕްރޮޖެކްޓްތަކަށް އަދި ޕްރޮޖެކްޓްތައް ހިންގަން އަޅުގަނޑުމެންނަށް ވަޒީފާ އެދޭންޖެހޭ އެ ހުރިހާ ކަމެއް މިވަނީ ހުއްޓިފަ. ކޮންޓްރެކްޓް މިހާ ތިބޭ، މި ކޮންޓްރެކްޓް ހަމަވުމުން ވެސް އިތުރު ކުރެވޭކަށް ވެސް މި ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ކޮންމެ މި ވާހަކަ ދައްކާކަށެއް ނޫން، މި ފުރުސަތު ލިބުނީމަ އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަދިނީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ވާހަކަ އަޑުއަހާ ދިނީތީ ތިނަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް. މި ދަތުރުގަ ހާއްސަކޮށް ދެވަނަ އާބާދީއާ ސިޓީއަކަށް ކުރި ދަތުރުގަ ޝާމިލުވާ އެންމެހާ ފަރާތްތަކަށް ތިނަދޫގަ އެކި ދުވަސްވަރު ވެރިކަން ކުރެއްވި ފަރާތްތަކަށް ތިނަދޫގަ ހިދުމަތް ކޮށްދެއްވަން އުޅުއްވި އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުންނަށް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މޭޔަރ. އާދެ، ކޮންމެ ބައެއްގެ ވެސް މާޒީއަކީ އެ ބައެއްގެ މުސްތަޤްބަލް ބިނާކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗެއް. އެހެންކަމުން، އެ މާޒީގަ ކަން ހިނގާފައިވާ ގޮތާ، ވައްޓަފާޅިތަކާ، ބޭނުންކޮށްފައިވާ އުކުޅުތަކާ، ޙިކުމަތްތެރި ގޮތްތަކަކީ މިއަދު ޅަޒުވާނުންނަށް ކޮންމެހެން ވެސް އެނގުން މުހިއްމު މަޢުލޫމާތުތަކެއް. އާދެ، މި ޙަފްލާގަ ކުރިއަށް އޮންނާނީ އާބާދީ ދުވަހާ ގުޅޭ އާބާދީ ސައްލާ. މި ސައްލާ ހުށައަޅާ ދެއްވާނީ ތިނަދޫ ސިޓީ ކައުންސިލްގެ އިދާރާގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މިތަން ހާޒިރުވެ ތިއްބެވި ތެތްހެތް ރައްޔިތުންނާއި، ކައުންސިލުގެ މެމްބަރުންނާ، ޑެޕިއުޓީ މޭޔަރ އަދި އަހަންނަގެ ޚާއްޞަ ދަޢުވަތަކަށް މި ޕެނަލްގައި މި ސައްލާގެ ބައިވެރިވުމަށް މާލެން ވަޑައިގެން ދެއްވި ޝަކީލް ބެޔާއި އަފީފް ބެޔާއި، މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވަމުން އެނެ ތެތްހެތް އެންމެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިރޭ ޑެޕިއުޓީ މޭޔަރުސް މިތާ ފާހަގަކޮށް ފަދައިން އަހަންނަގެ މި ސައްލާގައި ދެކެވޭނެ ވާހަކަ މިތަން ވަޑައިން ތިއްބެވީ ރައްޔިތުންގެ އިންތިޒާރަށް، އެންމެ ބޮޑަށް އިންތިޒާރަށް ހުރަހަކަށް ނުވުމާ އެ އަހަންނަގެ ސެދުމަކު. އެ އިންތިޒާރަށް ފޮނިވެގެން އިޔަންނާ މި ސައްލާގައި މި ދެއްކޭނެ ވާހަކަ މިތާ ތިއްބެވި ހަރަކުލައިގެ އެންމެނާއި، ޒުވާނުންނާއި، މަދަރުސާ ކުއްދުނާއި، މި އެންމެނެ ކަނުލައި އަޑެހީމެ ކަމުގައި އަހަންނަށް ގަބޫލުވިއެން. އެ މިރޭގެ ސައްލާ ކުރިއަށް އޮޑަވުމަށްޓަކައި ސައްލާގެ ބައިވެރިންނަށް ސްޓޭޖަށް ދަންނަވައިލަން. ހަމަގާމުންވެސް މަ އަމިއްލަ މަގެ ސުމުރުން މިހިދެ 50 އަހަރު މަންތަން މިގިޔަ. މަގެ ހަދާންތަން އެންމެ ބޮޑަށް ގުޅީފެ ހުއްޓު ރަޓުގެ ތަޢުލީމީ ކަންތެތި ކުރިޔަށް ގިޔަލީކާ. ރަޓުން ކޭވީ ވޭލެއް ވަރަށް ގިނަ އެއްތެތި އަފިއްބެ ގާތުން ދައްސި. އެންމެ ހަދާން ހުންނަ އަބެއް ކެރަހަންނަ އަފިއްބެ ދަސްކޮށްދިން ލިކަ. އެ އަބާ ކެރަހަންނަ މިހިދެސް އެގެ އެލިކަ. އާޓިސްޓެކެ ނުން މާއްކު. ރަޓުގެ ގިނަ ބައިކެންނަށް ޢިލްމު ފޯރުކޮށްދީ، އަފިއްބޭގެ އެންމެ ޚާއްޞަ ކަމަކު އަދަބީ ކަންތެތި އެކަމަކުވެސް، އަދަބީ ކަންތެތި އައްޓައި މާ ބޯ ކަންތެތި، މާ ބޯ ދާއިރާތަކުން ތިނަދުވަން ޚިދުމަތު ކޮށްދެއްވާހެއް ވެއް. އަންނަ މިރެއި ލެބެނެ ފަޚުރަކު މި ސައްލާގެ އެންމެ އިސް މީހަކުނަން އަފިއްބެ ވެގެން ގިޔަވުމާ އަދި އަފިއްބެގެ އަޑާ މިތަންނެއް އިބީގެން ގިޔަވުމާ. ވަރަށް އަދަބުވެރިކަމާއެކު އަފިއްބެ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. މި ސައްލާގެ އެންމެ ޚާއްޞަ ބައިވެރިޔާ ގާފްދާ ތިނަދޫ އަލިދޯދި ޢަބްދުﷲ އަފީފް. މި ސައްލާގެ ދެވަނަ ބައިވެރިއެއް ގޮތުން ސްޓޭޖަށް މި ދަންނަވައިލަންވެސް ހަމަ މިރަޓުގެ މިޒަމާނުގެ ތަޢުލީމަށް އަހަންނަގެ ކާބަފައިންނަކު ތަޢުލީމަށް ވަރަށް ލޯބިކޮޅު ބައިކެން. އެ ތަޢުލީމް ރަޓުން ބޭއް ހާދިސާ ގުޅީގެން ހަތަރެ އަހަރަށް މެދުކޮޑީފައި އެނެއްކަލައި ތަޢުލީމީ ކަންތެތި ރަޓު އާލާކިރަންނަން ބެލިވޭލެއް އެ ކަމުގެ މުގުލުގައި ހުއްޓީ ކަމަށް އަދެ ބޮޑޭގެން އާ ޖެނެރޭޝަންތަކަށް މި އަހަންނާންނަގެ ޖީލިތަކަށް ފެނުންނު ޝަކީލްބެ އެންމެނަގެ. މި ސައްލާގެ ބައިވެރިވުމަށް ވަރަށް ބުރަކޮށް އުޅެމުން އަފިއްބިޔާ އެއްކޮށް ޝަކީލު ތިނަދޫން ވަޑައިގެން ދެއްވި ކަމަށްޓަކައި ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން މިހިދެ ސްޓޭޖަށް މި ދަންނަވައިލަންނު މި ސައްލާގެ ބައިވެރިވުމަށް މުޙައްމަދު ޝަކީލް، ލުކިން ގްލާސް، ގާފްދާލް ތިނަދޫ. ސައްލާގެ ތިންވަނަ ބައިވެރިއެއް ގޮތުން ސްޓޭޖަށް މި ދަންނަވައިލަންނު މިރަށުގެ އިދާރީ ކަންތައްތަކަށް ހިންގުމުގެ ދާއިރާ ވަރަށް ގިނަގުނަ ޚިދުމަތު ކޮށްދެއްވާހައި، އަދި ޞިއްޙީ ދާއިރާގައި މަން ގޯސްކޮށް ނުބުނެނުފޭ ވިއްސެއްކަ އަހަރު ދުހާ އިދާރީ ހިންގުމުގައި ޚިދުމަތު ކިރައްވާހައި ވެނެ. ތިނަދޫގެ ވަރަށް ހީވާގި އަގުހުއްޓި ދައްރެއް. އާމިނަތު އާރިފާ، ޕޭލް، ގާފްދާލް ތިނަދޫ. މި ސައްލާގައި އަހަންނާންނަގެ ޖީލުގެ ފަރާތުން ވާހަކަ ދައްކަންނަން މި ދަންނަވައިލަންނު. ވަރަށް ޝައުގުވެރިކަމާއެކު އަބަދުވެސް ތާރީޚު ދިރާސާ ކިރައްވަމުން ވަޑައިގަންނަވަނި ބޭފުޅެކެ. އަހަންނަގެ މި ޖީލުގެ އެހެކެ. ޝާފިޒް ޢަބްދުﷲ، ނިއުޒީލް، ގާފްދާލް ތިނަދޫ. އަދިވެސް އެއްކަލަ ސައްލާގެ ހަތަރު ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަހަރި ބަލަންނަ ވަރަށް ކުރަކޮށް އެކަމަކުވެސް މިރެޔަށް ވަރަށް ބޭނުންތެރި ވާހަކަތަކެއް މިތާ މި ބޭފުޅުންނަގެ ފަރާތުން އަޑެއް ކަހަލަ ލިޔެކެއް ހެދެންތޯ. މި ސައްލާގެ ބޭނުމަކު ކުބައިކަމާ ކުދަކޮށް ދަންނަވައިލަންނެ. ކުރިޔޭގެ ހަވަރު ތިނަދުވާއްކު ރާއްދޭ އެންމެ ތަހުޒީބު ރައްޔިތުންނެ ދިރިއޮންޑީ އަދި އެންމެ ތަރައްގީ ރަޓުގެ ގޮތުގައި ދިވެހި ތާރީޚުގައި ފާހަގަވެގެން ގިޔަ ރަޓަށް. ތަހުޒީބާއި ތަމައްދުނުގެ ގޮތުން އެމީހުން ގޮހޮފައިވެނި ހިސާބުގެ ވާހަކަ ޚުލާސާކޮށް ފާހަގަކުޅައުމަކު މިރެއި އަހަނެ ކިރަންނެ އެއްކަން. ދެވަނަ ކަމަކަށް މިރެއި އަހަނެ ކިރަންނެ މިއޮންނަ ކަމަކު، ރަޓުން މީހިންނެ ބާއި ރަޓާ ސުންނާފަތި ކޮޓުފައި ވެންނާދެކޮން، އޭގެ ހަތަރު އަހަރު ފަހުން ރަޓުގެ އަލުން އާބާދު ވީ ގޮތާއި، އަލުން ރަޓާ ބިނާކިރަންނަން އިޖްތިމާޢީ، އިޤްތިޞާދީ، ޞިނާޢީ، ތަޢުލީމީ، ޞިއްޙީ އަދި މިހެން ގޮހޮ އެތަކެއް ދާއިރާކުން އެ ތަރައްގީ ގެނާއްޑުމަށް އެވޭލޭގެ ޖީލުތަކުގެ ކިބާން ފާހަގަވީ މުހިއްމު ސިފަތަކުގެ ވާހަކަ މިރޭ އަހަންނާނެ ދައްކަމަށް. އަދި އޭގެ ސަބަބުން އާބާދީ 25ގެ ގޮތުގައި ދުހައިކަ ފާހަގަކޮޅު ހިސާބާ ހަމާން ރާއްދޭގެ އެންމެ ތަރައްގީ އެކެއް ރަޓުގެ ގޮތުގައި ތިނަދުވާ ފާހަގަވެގެން ގިޔަ ސަބަބެތަން މިހިދުގެ ޖީލުތަކަށް ވަޖެހި ފާހަގަކޮށްދެންނަ. ވަރަށް އަދަބުވެރިކަމާއެކު އައި އެދެން މިރޭގެ ޕެނަލްގެ ތިއްބެވި ބޭފުޅުންނަގެ ފަރާތުން މި ދެންނެވި މަގަށް ކޮންމެސް ވަރެއްގެ އިންސާފެއް ކޮށްދެއްވުމަށް. މިރޭ އެންމެ ފެރެތަން ސުވާލަށް މިދެ އަވަސްކޮށްލަން އަމާޒުކޮށްލަން ބޭނުމެން އަފިއްބެ. މިރަޓުގެ ރައްޔިތުންނެ ރަޓާ ބިނާކޮޅަ ގޮތާއި، ރަޓާ ސުންނާފަތި ވެގޮހޮ ވެންނާދެކޮން ދެވަނަ ކަލަން ރަޓާ އާބާދު ކޮޓެ ތަރައްގީ ކޮޅަވުމުގެ ރަޓުގެ އެ ޖީލުތަކުން ވަރަށް ބައިވަރު މަސައްކަތު ކޮޓްފައިވޭ. އެހެންވެ އަދުގެ ޒުވާން ޖީލަށް އަފިއްބެ ބަވައި މިތާގައި އެކަން ސިފަކޮށްދެއްވަންނަން، އެކަން އެކޮޅަ ގޮތަށް. الحمد لله، والصلاة والسلام على رسول الله سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. ތިނަދޫގެ އިއްޒަތްތެރި ތެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ މަ މި ކުރިމަތިވީ ސުވާލަކު، މަ ވަރަށް ޝައުޤުވެރިކަމާއެކު ޖަވާބެއް ދިނިއަންނޭ، ޖަވާބު ދެންނޭ ސުވާލެއް. ތިނަދުއަށް އެރީވޭލޭ މިތާ އޮތު ފަޅިރަށެއް. ތިނަދޫގައި މީހުން އާބާދު ކޮޅަށް ހިނގޫ ދިވެހިރާއްޖޭގެ ގާނޫނާއި އިސްލާމީ ޝަރީޢަތާއި މިތަހިޔޭ ތެއްތެއްގެ ބޭރުން ކަމަށް ދަންނަވައިފަންނޭ. އެ ސަބަބަކު އެއްވެސް މީހަކުންގެ އެއްޗެއް މިރަށު ނެތި. ސަރުކާރު އެއްޗެއްތޯ. މަގެހެދޫ އަތޮޅެ ރައްޔިތުން ގެނަހަގެން ސަރުކާރު ދެއްވާ ހޮތަ ޗާޓަކާ އެއްގޮތަކަށް 200 ފޫޓުން 200 ފޫޓުން ހެރަހަން އަސް ދިގަން އަސް. އެ ރަޓަން އެރީވޭލި. އެރީވޭލި. އަރައިގެން ފެރިތަމަ. ދެން އެ މަގެއް ހަދަންނަ ފޮއްޓި ޕޮއިންޓަކު ހުކުރު މިސްކިތުގެ ހަރިންމާގެ އުތުރު އިރު ކަންމަންތަ. އެ ޕޮއިންޓުން ފައްޓައިގެން ދެކުނަށް އަސް ހަމަ 200 ފޫޓުން 200 ފޫޓުން މަގެއް، އުތުރަށް އަސް 200 ފޫޓުން 200 ފޫޓުން މަގެއް، އިރަށް އަސް ހުޅަގަށް އަސް. ފެރިތަމަ ހެދި މަގަކު ތިޔަތު 18 ނަންބަރު މަގަށް. އެ މަގަށް ޕެރަލަލްކޮށް އެކިތެދެކޮށް ތެއްޔެ މަގެއް ގިޔަވު. މި މަގެއް ހަދަންނަށް އާ އަތޮޅެ ރައްޔިތުން. އަހާ މަގެއް ހަމަ މި އެއްކޮޅުން އަނެއްކޮޅަށް އަލިކޮށް ކޮޓާހެ. އެ ކޮޓި އެއްޗެއް ތިޔަސް މަގުމަތި ބާއްތޭ ރައްޔިތުން އެބަ ގިޔަ. ދެން މިހެން މަގެއް ހެދީމައި ކޮންމެ ކޮންޓަކު ހުންނަ އަޓެއް ގޯތި. އެ ކޯޓި ކޮންޓެ ނަންބަރު ޖަހައި ބާހުއްޓައި މި ތެނަދޫން ގޯތި ހޯންނަން އެދުނެ މީހިން. ކޮންމިހެން މިރަޓުން ގޯތި ދިނު، މިރަޓުން ބާހިތެ މީހިންނަކަށް ނޫ. ގޯތި ހޯންނަން އެދުނެ ކޮންމި ބައިކެންނަ. އެނެ ތަރުތީބުން އެ ގޯއްތަކު ނަންބަރު ޖަހާ އެ މީހާ ގޮހޯ، އެ މީހާ ގޯއްތައް ވަންނަ. އެއްވެސް އެއްޗެއް ނެތި. ފެރިތައް އަރައިގެން އަސް ހަމަ މި ކޮންމެސް ގޮތަކުން ޓީނާޑެއް ކަތިކޮށް ލަގުވާ ބާހުއްޓެ އޭތެ ދަޓަށް ވެދެތި ނިދޫވަސް. ހަމަ ކައިފަން އެއްވެސް އެއްޗަކަސް ނެތި. ދެން އެހެން ފަހެސް އިންސާން ބައިކެރެ ދެރިތިޔަން ފެ ﷲ ރިޒުޤު ދެއްވަންނާމެ. އެހެން ވީމެ ދެން ﷲގެ ރަޙްމަތު އެ ދުވަސްކޮޅު ވަރަށް ރަނގަޅަށް މަހަށް ބާންނަ ފައްޓައިގަތަ. ވީމެ އެކަމުގެ ޖޯޝާއެކު މަ މީ ކުރިޔަސް ބުނެފަ އޮންނެ ފަދައިން ތެނަދޫ ރައްޔިތުން މަސައްކަތަ ކޮޅަށް މިރަށާ ލެބީކުން ވަރިހަމަ މި އަޒުމު. ތެނަދޫގެ ރައްޔިތުން އެ މަސައްކަތު ކޮޅަށް ވަކި އެކެ މަސައްކަތަކަށް ނޫން. މަގަ މަގަ ސާފު ކޮޅަށް، ގޯތި ގޯތޭ އިންވައި ކޮޅަށް، ދިޔަގަޑެއް މަގެއް ހިއްކު، މިހެން ގޮހޯ ބުނަންނަގަސް ނުވެގެން ހެ މަސައްކަތު ބަނޑަން ތީގެ ކޮޅަށް. އެ ޖޯޝު ހުއްޓި ހީވާގެ ރައްޔިތުންނަގެ އާއިލާ މިހިދެ މިތޯ. އެހެންވީމަ މަން އުއްމީދު ވެންނު ހަމަ އެ ޖޯޝަ އަދިޔަސް މިކުއްދުނަގާ ހުންނޭކަމު. އަފިއްބެއާ ސުވާލު ވިޔަންނެ ޕެނަލުން ހޭ. މީދ އަފިއްބެ ވާހަކަ އެރެދެންނަމު ޝަކީލުބެއަށް މި ވާހަކަޔާ ކުރިޔަށް ގިޔަންނެ މަގަށް. މިރަޓުގެ ތައުލީމީ މީހިންނެ ވަރަށް ބޮޑަށް އުފެދުނު. މިރަޓާ ތަރައްގީ ކޮޅަށް ކުރިޔަސް ތައުލީމީ ކަންތައް ވަރަށް ރަގަޅަށް ރަޓު އޮތެ އެކަމު ރަޓަށް އަރައިގެން އެކަން އާލާކޮޅެއް ލިހެކެ. މި އެވޭލެ ކަންނުގެ ޝަކީލުބެއަށް ވާހަކަ ދެއްކެން. މި ރަޓުން ބޭއިވޭލެ ތައުލީމު އޮތިލިކު ހިސާބު ފޮއްޓީމަ ކަންނުގެ ކުރިޔަށް އެންނަ ޝަކީލު. މި ރަޓުން ބޭއިވޭލެ މި ރަޓު ހިނގަމުން އައި އަތޮޅު މަދްރަސާ، މަދްރަސަތުލް އަމީރު އިބްރާހީމްގެ ނަމުގައި. އެ އަތޮޅު މަދްރަސާ ހިނގަމުން އައި އަތޮޅެ ތެއްޔެރަޓުން ކޫދު އެތަން ގެނަހަގެ. ކޮންމެ ރަށަކުން ހައެއްކަ ކޫދު ގެނާލެ. އެ ކޫދު ފަހުން އެރަށްރަށުގެ ކަތީބުކަމާއި، ގާޒީކަމާއި، މުދިންކަމާއި، މިތައްހެ ވަޒީފާ އަދާކޮޅު. އެ ކޫދު. އެ އަހަންނަގެ ކްލާސްމޭޓުންނޭ. އެހެންވީމެ، އެ ސްކޫލު، އެ މަދްރަސާ ކޭވީ މީހަކަށް މާ ގޯސް. އެހެންވީމެ، އެ ތެނަދޫ މަދްރަސާ ހުއްޓިގެން ދިޔަ. ދެން އޭގެ ފަހުން ތެނަދޫން ބޭއްވޭލެ ގާތްގަނޑަކަށް 3 އަހަރު ވަގު ހޮތޭ ކޫދު. އެއްވެސް ތައުލީމަކަށް ނުހުންނޭތާ. ތެނަދޫ ބާހި 4 އަހަރު ވޭލެ ވެހި ކޫދު. އެއްވެސް ތައުލީމަކަށް ނުހުންނޭތާ. އެހެން ގާތްގަނޑަކަށް 7 އަހަރަށް މި ގިޔަ ބޮޑު ގެޕެއް. އެއްވެސް ތައުލީމަކަށް ނެތި. ދެން އެހެން އޮވައި ރަށަށް މީހުން އެރެވީމެ، ދެން އޭގެ ފަހުން ތައުލީމީ ކުރިއަރަމުން އާދިކަ ޝަކީލް ވަންޏާ. އައްސަލާމު ޢަލައިކުމް. މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް، މި ވަރަށް ބޮޑަށް ޝުކުރު އަދާ. ޚާއްޞަކޮށް ތެނަދޫ ރައްޔިތުންނަށް. ރަށަށް އެރުވިއެލެ މަން ހީވަން ގޮތުގެ މަގު އުމުރުން 5އިން 6އިން ވަރަކާ ވޭނެ. އެކަމަސް ފާހަގަވެރިތަކު މި މާ ރަގަޅަށް ހަދާނަކެ ނުހުންނަ އެހެންވެސް އޭގެ ހަލަބޮލިކޮށް އޮންނާކަމާއި މީހުންނަގެ އެ ކަންކަންތައް ކުރިޔަށް ގެއްލިގަ ދޭ ވާހަކަ ބާއްވަމާއި. ތެނަދޫ ތައުލީމު މި ފޮއްޓުންނު ރަށަށް އެރުވުމާއި އެކު، ދެން ރަށުގެ އިސްކޮންތެއް އިލްމީ މީހިންނެ. ވަކި މަދަރަސައެކޭ ކިޔާހެކެ، ވަކި މަކްތަބު ކިޔާހެކެ ނޫން، އެބޭފުޅުންނަށް އަމިއްލަ އިސް ނަންގަވައިގެން ރަށުގެ އެކި އެކި ތަންތާ ތައުލީމު ފައްޓައިގަތް. ޚާއްޞަކޮށް މުޙައްމަދު މާހިރުގެ އެ ވަކި މަކްތަބެކޭ އެބު މި އުލޫމިއްޔާ، ދެން ނޫރާނީ ސްކޫލް، މަކްތަބު ނޫރާނިއްޔާ. ދެން މި އުލޫމިއްޔާ އުފެއްދެވު މި އަހަންނަށް ކިޔަން ގޮތުން އަލަގެ ވިއްޔާ މުޙައްމަދު ޢަލީ އަލިވާގޭ. ދެން ޢަލީ ފާއިޒް އުފެއްދެވީ އާލިޔާ ސްކޫލް، މަކްތަބަތުލް އާލިޔާ. ދެން ހަމަ އެލިކަން އުފެއްދެވީ މި އަންވާރިއްޔާ. އެ ގާސިމް އަންވަރު. ދެން ގާސިމް ރަޝާދު އުފެއްދެވި މި އިރުޝާދިއްޔާ. އެހެން މި ރަށުގެ އެކި އެކި ދިމަދިމާގައި ފޮއްޓުނު ސްކޫލެއް، އަހަންނަށް ކިޔަނަ ސްކޫލެއް. ސްކޫލެއް ކިޔަން މި ޖެހެން ސަބަބަކު މަކްތަބެއްގެ އައްޓައި ބޮޑަށް ސްކޫލެއްގެ ހުންނަން ޖެހޭނެ ސިފަ މިހިދަ އެއްތާ ސިފަކޮށްލީމަ ހިތަށް ވަންނަން ހެދި. ސްކޫލެކޭ މި ކިޔަންނު ވަކި ގަޑިޔަކަށް، ވަކި ޓީޗަރަކަށް ހުއްޓެގެން، ވަކި ޔުނީފޯމެއްގައި، ވަކި ބެޖެއްގައި، ވަކި ގޮތަކަށް، ވަކި މުގައްރަރަކަށް ތައުލީމު އެ ދޭނެ ތަންތަން މި ކިޔަންނު ސްކޫލް. އެގޮތުން މި ކިޔަންނު ސްކޫލެއް. ދެން މި ތަންތަނެއް ފޮއްޓުނު ވޭލެ ވިސް ރަޖިސްޓްރީއެއް ނެތް. އެކަން ފަހުން ރަޖިސްޓްރީ ވެގެން އާ މަކްތަބުތައް ގޮތުގައި. މާނައަކު އަފިއްބެ ވިދާޅުވި ފަދައިން، ތެނަދުވަން އެކެ އިލްމެކެ ނެތިއޭ ނުވަތަ އެއްވިސް ކަހަލަ ތައުލީމެކެ ނެތިއޭ. އާ އެ ދަރިކޮޅަށް ނުވަތަ މި އެ ޖީލަށް މުޅި ރަށުގެ އެއްކޮން ހިލޭ ސާބަހަށް މި ބޭބޭފުޅުންނަށް ކިޔެވިދެން ބަންނަ ހުއްޓި. މިހިރަސް މި ރަށުގެ އެކެ މި އެމްއެމްއޭ ސްކޫލް، މާހިރު ސްކޫލް ނުވަތަ ޕްރީ ސްކޫލް މި މަން ހީވަން ގޮތުގައި ކެންގަރޫ އިންޓަރނޭޝަނަލް ސްކޫލް އަދިޔަސް ހަމަ އެ ސްކޫލާ އެކި ނަންނަމުގައި ދިގު ދެމީގަ ހަންނާނާ ހިސާބަކަށް މީ. ދެން މިދެންނެވި ސްކޫލްތައް ފިޔަވަ އަދި އޭގެ ފަހުން ގޮސް މި އޭގެ ފަހުގެ ގޮސް އުފެދުނު ތަފާތު ސްކޫލްތައް. މި ޚާއްޞަކޮށް މި ޣާޒީ މުޙައްމަދު ފާހަގަކޮށްލާ ވަރަށް ހަރަކާތްތެރިކަމާ އެކީ ކުރިން ގިޔަ ސްކޫލެކޭ. އެ ދުވަސްކޮޅު އަފިއްބެސް ކިޔަވައިދެއްވި. ދެން ހަމަ އެއާ އެއްކޮށް އޭގެ އެނެކެ ބާކު މި އިލްމީ މިދުވަރު ކުލާހުގެ ނަމުގައި އަފިއްބޭ ހިންގެވި ކިލަހަ. އޭބު ކުރިޔަށް މިދެންނެވި ސްކޫލްތަކަށް އައްޓައި މާ ފޮޑެލުކޮށް އިލްމީ މި ކުރިޔަށް ގިޔަ ސްކޫލެއް ކަމަށް ދެކެން. އޭބު ޚާއްޞަކޮށް ހިސާބު އިލްމާއި މި އަދަބިއްޔާތާއި މިކަންތައް އެ ސްކޫލުގައި ގިޔައީ އެހެން ސްކޫލްތަކަށް އައްޓައި ބޮޑަށް. އެހެން ސްކޫލްތަކުގައި ވަރަށް ބޮޑަށް މި ފޯކަސް ވެފައި އޮތޭ ދީނީ ތައުލީމާއި މި ދިވެއްސާއި ދެން ހިސާބާއި މިކިޔަން ބައިތަކަށް. މީ ވަހަންނަ ކުދިވޭލިޔަ އެނަ މާކުވަސް އޭގެ ސްކޫލަކަށް އިޔަން ކުއްދެކެ. އެހެންވީމަ މިކަންތައް މި ރަނގަޅަށް އެ ސިފަވެފައި ހުރުން. ދެން އޭގެ ފަހުގައި އުފެދުނު މިސްބާހުލް ހުދާ ކިޔާނެ ސްކޫލަކީ. އޭބު މި އަތޮޅު ވެރިކަމުގެ ހުންނެވި މޫސާ ފަތުހީ ހިލޭ ސާބަހަށް އަމިއްލަ ޚަރަދުގައި ވަކަ ޓީޗަރުންނަށް ވެސް މުސާރަ ދެއްވަންނު، މަން އެނގިފަ އޮންނަ ގޮތުގައި މި ފަތުހީ. އެހެން ފަތުހީ އުފެއްދެވި ބޮޑު ސްކޫލެކޭ. މަން ލަފާވެން ގޮތުގައި ގާތްގަނޑަކަށް މި އަންދާޒާ ކިރައްވާ މިހިލެ މިތިޔަން ސްކޫލެއްގެ ފޮޑަލްމިނެއް، ދެން ހަމަ މި 100 ފޫޓުގެ ދިގިމިނެއް. އެހެން އެ ވަކި ކިލާސްރޫމްތަކަށް ބައިކޮށްފަ ހުންނަ މި ގޯނި ދަމައިގެން އެތެ ހުންނަ ކިރުވަލާ. އެހެން އެއް ކިލާސްރޫމް އަނެއް ކިލާސްރޫމް ބައިކޮށްދީފަ ހުންނަ މިނިކަން. ދެން ވަޓެތިއެއްނު މި ހަމަ މި ބެންޗު ނުތިޔެ ވަކި ފޯތި އަހަންނާނެ ރަޓުބަހުން ކިޔަން އެއްތަން. ދެން ފިއްލޭ މަންތެ ޑެސްކު ނުތިޔެ، ފިއްލޭ މަންތެ. ދެން މި ސްކޫލުގައި ތަފާތަކު މިހިދެ މި ޒަމާނީ ތައުލީމުގައި ކިޔަވައިދޭނެ ގާތްގަނޑަކަށް ތެއްހޭ މާއްދާތައް ކިޔަވައިދޭ. މިސާލަކަށް މިހިދެ އަހަރިޔާ ކިޔަވައިދިން ފިޒިކަލް އެޑިއުކޭޝަން ނުވަތަ ހަށިގަނޑުގެ ތަރުބިޔަތު ހަމަ ކިޔަވައިދިނާ. ދެން މިހިދެ ކިޔަވައިދިން މާކުން ކްރިއޭޓިވް އާޓްސް ހަމަ ކިޔަވައިދިނާ. މިހިދެ ރާއްޖޭގެ ސްކޫލްތަކުގައި މި ކިޔަވައިދޭނެ ކްރިއޭޓިވް އާޓްސް އައްޓައި ފޮޑަލް ކަމަށް މަދަކެނާ އެ ސްކޫލްތަކުގައި ގިޔަ ކްރިއޭޓިވް އާޓްސް. މިހެން ދަންނަވަން ޖެހޭ ސަބަބަކު މިސާލަކަށް ތެއްހޭ އަންހެން ކުއްދުން އެގެންނެތް ތިނެންސޭ މަސައްކަތް ފަހަންނަން، އަދި މި މަލިޖަހަންނަން، ގޮށްވަޅި ހަދަންނަން، ގޮޓޯޑަންނަން ހަމަ ސްކޫލުން ދަސްކޮށްދެތި. ދެން މީގެ އެކެއް މި ހެއްކަކު މި މުޅި ރާއްޖެއަށް މަން ހީވަން ގޮތުގައި އޭބު 1971 އޭ. އެކެއްގެ ހޮޅުވައިގެ މި ބޮޑެ މައުރަޒު ހަވަރު ތެނަދުވާ ނުވަތަ މިސްބާހުލް ހުދާ އެއްވަނަ ގިޔަވަސް. އެ މަސައްކަތްތެރިކަން. ދެން ފަތިހިޔާ އެކު މި މަސައްކަތު ކޮޅަމުގެ ފުރުސަތު މަން ލެބުން، މި ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން ވެރިކަމަށް ވަޑައިގަންނަވައިގެން، ރަޓުގެ ތައުލީމް ސަރުކާރުން ޚަރަދު ކިރަންލިކަން ހަމަޖައްސަވައިގެން، ފަތިހީ އެތާގެ ނާޒިރުކަން ބަހައްޓަވައި. ދެން ފަތިހީގެ އެންމެ ބޮޑެ އާދައިގެ މި ގެންތެ އޮޑޮއި ބަލަންވެލެ އެންމެ ބޮޑެ ތަފާތަކު މަން ފެނެން އެއްތަކު ފަތިހަކު މަސައްކަތްތެރިކަން، ޚާއްޞަކަން ތައުލީމުގެ ތެރެއިން ގެނައުމަށްޓަކައި ވަރަށް ބާރަށް މަސައްކަތު ކެރެވި ބޭފުޅެއް. މިކަމުގެ މި އެކެ ހެކި ދައްކަން ބުނަން ފޭ މިދިސް މާދާން ހޫޓެ ހޭންޑްކްރާފްޓް ސެންޓަރ ކިޔާ ހައި މި ކުރިން ބޮނިން ވަރަށް ދިއްކޮން ފަނުން އޮޑާ ހުންނަ ތަނެއް ކޯޓު. އެތާގެ އިތިރަން ވަކި އިމާރާތެއް ވަޑައިގެން ކޮނޑަލިވެވުމުގެ ބަޔާއި، ކޮނޑަލިވިޔަން ދަސްކޮށްދިނުމާއި، މިކަހަލައި ވަރަށް ގިނަ ވާހަކަކު މި އެ ވަޒީފާއެއް ނުލެވުނު ފޭސް ކޮންމިޔަސް މަސައްކަތަކަށް އެ ކުއްދަން ދަސްވެ ވަރަށް ބޮޑަށް މަސައްކަތު ކެރެވުމުގެ ގިޔަ ބޭފުޅެކޭ. ޝަކީލު ވާހަކަޔާ ވަރަށް ދިގެސް ވެންނެ މިހެން ގޮދާ. މިހިދެ މި އަސްލު ބޭނުން ބަވެއި އެގެންނަން ކޭވައި ދެނެ މީހިންނެ ކޭވައި ދިނުމަން ކޮޅަ މަސައްކަތެވި. އެކަމް ރައްޔިތުންނަގެ ފަރާތުން ކޭވަންނަންތެ މީހިންނަގެ ފަރާތުން ކޮބައިތޯ އެ ތައުލީމް ދޭނެ ފަރާތްތަކަށް ލެބުނެ ތަރުހީބާއި، އެއްބާރުލުމާއި، އެހީތެރިކަމާއި، މިކަމާ ސިފަކެރަންނާ ކޭނަކު އެވެ. ތައުލީމެއްގައި އެންމެ ފުރިހަމަ ކަމަކު އެއްވިޔަސް ކުއްޖަކުން ސްކޫލަށް ނުވަހަ ނުކޭވައި މި ފެލާވަޅު ދަސްނުކޮށް ނުދެވުނު. އެ އަސްލު ތައުލީމަށް މި ކޮންމެ މީގެ ބަލަމާ ހިނގާ. ރާއްޖޭގެ ތެއްހައި ސްކޫލްތަކުގެ ހާޒިރީ އަހަންނަން ބަލައިދީފެހޭ އެގެންނެތް ސްކޫލަށް ހާޒިރު ނުވެވޭ ކޮންމެސް ޕަސެންޓެއްގެ ވަރަށް ބޮޑެވެ. ތައުލީމު ހިނގަމުން ދިޔަވޭލެ. ސްކޫލުގެ ރަޖިސްޓްރީ ވެފައި ހާޒިރުވެ ކޫދު ނުތިޔަންނީ. އެކަހަލަ ކައިގެ ހުއްޓިފޭ އެ ސްކޫލްތައް ހިންގަނަ ފަރާތުން އެ ކަމުގެ ޒިންމާ ނަގައިގެން އެ ކޫދު ސްކޫލަށް ހާޒިރު ކެރުވަތެ. އެނައްކަލަ އެކުއްދާ ސްކޫލަށް ނުވެންނައި ކަހަލަ ލީގަ ފޭސް. އެ ކުއްދަގަ އަންމެ ސްކޫލުގެ އެ ހިނގުވަންނަން ތިޔަނަ ބައިކެންނާ ހިސާގަ ރިކޯޑް ކޮޓަފައި އެ ކުއްދާ ސްކޫލަށް ގެނާޑުމަށްޓަކައި ބާރޯޑަން. އެ މީތެން ވަރަށް ބޮޑަށް އެން ބައިގައި އާއްމު ފަރުދުންނެ ތައުލީމް ދިނުމަށްޓަކައި އޮޑާ ހުއްޓި މި ބާރަ ނުވަތަ ކެރަމުން ގިޔަ މަސައްކަތް. މިސާލުން ބަލަމާ ހިނގާ. ރަޓަން އަރުވައިގެން ކަންނެއްޔެއްތެގެނެން، އަންނެއްޔެއްތެގެނެން، އެފަދަ ހާލުގައި ތެތްވެލެސް ކޭވަންނަ ނުޔަން އެބިސް ކުއްދެގެ ނުހުންނީ. ތައުލީމުގެ ފުރުސަތެއް ނުލިބޭނެ އެއްވެސް ކުއްޖެއް ނޫނީ. ދެން މީގެ އެންމެ ހައިރާން ކުރަން ކަމަކު އެ ހާލަތު، އެ ފަގީރުކަމުގެ ހާލަތުގައި މި ރަށް އޮތުވެލިޔަސް ހަމަ އަތޮޅު ތެރެއިން ކިޔަވަން ދިޔައި. އެހެންވެ، އަހަންނާނެ ވިސްނަން ޖެހޭނެ ވަރަށް ބޮޑެ ކަމަކީ. ދެން އެވޭލައި ކިޔެވުމުގެ ތައުލީމީ ކަންތައްތެ ހާލަތު މިހެން ހުއްޓިވޭލެސް. އެހެނިހެން ކަންތައްތި އަހަން ދެން ހަދާން ހުންނަ ދެނަ މި ރިޕޯޓުން ފެނުންލިކަން އަތޮޅު ސިއްހީ މަރުކަޒާސް މިތަން މިދާ ހުންނަ ގާފުދާލި އަތޮޅު ސިއްހީ މަރުކަޒު ސެންޓަރާ އަހަން ކިޔަން. ސެންޓަރާ ސިނގައި، ސިއްހީ ކަންތައްތިޔަސް ސިނގައި، އަދި އެހެނިހެން ކަންތައްތިޔަސް ސިނގައި. އެހެންވެ، މިރެއި އާރިފައްތަ ކިރަންނަން ބޭނުންވެން ސުވާލަކު، މިހިދެ ސިއްހީ ދާއިރާގެ ތިކިރައްވަން ޚިދުމަތު ފޮއްޓީގެން އާއު މަން މި މައުލޫމާތު ކުޓެނުން ފެހޭ ވިއްސެއްކަ އަހަރު ކުރިއެ. ދެން އަހަން ހަދާން ހޫޓު އަހަން ކުދެވޭލެ ރަށް މި އަތޮޅު އޮފީހު ރާއްޖޭގެ އެހެން ތަންތަނާއި މާލެޔާ މިރަށާ ގުޅުވައިދެންނަ އޮޕަރޭޓަރަކުނަން އާރިފައްތާ އިންނަ ހަދާނެ. ދެން އެ އާރިފައްތާ އެ ދައްކަން ވާހަކަސް ކުދަކުން ހަދާން ހޫޓު ގޮވައިލަން ލިކާ އެއްތި. އެހެންވެ، އެ ޚިދުމަތުކޮޅު ބޭފުޅެއްގެ ހައިސިއްޔަތުން ކޭނަކުންތޯ އެންމެ ބޮޑަށް ސިފަކިރައްވަންނަ މި ރަށުގެ ސިއްހީ ދާއިރާ ހަމަގާމުންވެސް މިރަށުގެ މީހިންނަށް މާލެއަކަށް އެހެން ރަށްރަށަކަށް ބަރޯސާ ނުވެތި. އެ ބިރަށް އެންމެ ބޮޑަށް ފާހަގަކުރަން ޖެހޭނެ ކަމަކު އެ. އަހަންނާންނަގެ ކާބަފައިންނެ، އަހަންނަގެ އަމިއްލަ ވަންތަކަމުން ރަށާ ބިނާކުޅަ ލިކާ. އެހެން ސިއްހީ ދާއިރާ ބިނާކުޅަވުމުގައި ކޮބައިތޯ އާރިފައްތަ ފާހަގަކޮށްލަން ބޭނުންވެން ކަންތައްތަކު ކާބަފައިންނަގެ ފަރާތުން އަދި މިހިދުގެ ޖީލަށް ރައްދުކޮށްދެއްވަން މެސެޖެއްކު ކޮބައިތޯ؟ މަ ބޭނުން ކުދޭތި އިތުރުކޮށްލަން. މީދެ ތިނަދުވަން އަރައިގެން ސިއްހީ ކަންތައްތި ކުރިޔަށް ގެލިކާ ބަލަން ޖެހެންނަ މަގޭ އެ ކުރިޔަށް އޮތިލިކާ ބަލާ. ތިނަދުން ބޭވޭލޭ ސިއްހީ ހާލަތު އޮތު ކިހިނަކުންތޯ؟ ތިނަދުން ބޭވޭލޭ މާލެއާ ފިޔަވައި ދެން ސިއްހީ ހާލަތު އެންމެ ރަނގަޅު ތަނަކު މީ. ހަމަ ކޮޅުބުން ބޭހެއް ގެނަހަގެން ހިނގި ބޭސް ފިހާރައެއް މިރަށް ހުއްޓި. އިންޑިއާ ކޭވަން އަހާ ހުއްޓި މުޅި ހަކީމެއް ހުއްޓި. އެހެންވީމަ ހަމަ ޑޮކްޓަރީ ބޭހާއި މި ހަކީމީ ބޭހެއް ވަރަށް ބަރާބަރަށް މި ރަށުން ގެޔަށް ލިބެމުން. އެ ހާލަތުގަ އުވައި ރަށާ ފަޅު. މިހިރަ އަފިއްބެ އެ ދެއްކެވި ވާހަކަ އަހަންނަގެ ރަށުގެ ކާބަފައިން އަސްލު މިތާ ތިޔަގެ ވިސްނޭލަންވޭލެ ބައެގެ ވަރަށް އަހަންނަގެ މިޒަމާނުގެ ބަހުރުވާން ބުނަންފެ ވަރަށް ކޮލިޓީ ބައިކެން. ވަރަށް އުފެއްދުންތެރި ބައިކެންނެ. ކާބަފައިންނަށް ތި އެންމެ ބޭފުޅުންނަގެ ތަރުހީބުގެ އަތްތިލަބަޑި ބޭނުން. ތެނަދޫގެ ކާބަފައިންނަށް ވިއްދެ އަޑުގަދަކޮށް އަތްތިލަބަޑިއަކު ބޭނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާރިފައްތަ. އެންމެ ފުރަތަމަވެސް މި އުފާވެރި ތިނަދޫއަށް، ތިނަދޫ ސިޓީއަށް ދެވަނަ ކަލަ އާބާދުވީތާ 52 އަހަރު ހުރުމުގެ އުފާވެރި މުނާސަބަތުގެ ތިނަދޫގެ ލޮބުވެތި އަޚުންނާއި އުޚްތުންނަށް ކުދިބޮޑު އެންމެނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. ދެނަކަން އަފިއްބޭގެ ތަޢާރަފްގެސް އެ ވިދާޅުވި ފަދައިން އަދި މުޙައްމަދު ޝަރީފް މާ ބެހެން ގޮތުން އެ ދެއްކެވި ވާހަކާގެ އެ ގެނާޑެ ފަދައިން. އެންމެ ފުރަތަމަ ސަރުކާރުގެ ޚިދުމަތުކޮޅު ގާފުދާލި އަތޮޅު އޮފީހު. އެގޮތުން މި ހަމަ އެ ބުނި ވީލިކަން މާލެއާއި މި ރަށާއި ގުޅުވައިދިނުމުގެ މަސައްކަތްތައް 13 އަހަރު އޮޅިފައި. ދެން އޭގެ ފަހުން ސިއްހީ ދާއިރާ ބަދަލުވެ 21 އަހަރު ވެންނާދެކަން ސިއްހީ ދާއިރާގެ ޚިދުމަތުގެ އޮޅިފައި މި އަދާ ހަމަ މިއާ. ދަންނަވައިލަންނަން ބޭނުންވެންނު އަފިބޭސް އެ ވިދާޅުވީހެން ތެނަދުވަކު ސިއްހީ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ހުންނަ ރަށެއް. އޭގެ ތެރޭގެ ދިވެހި ބޭސްވެރިކަމަކު ވަކިން ޚާއްޞަ ގޮތެއްގެ މި ރަށުގެ ހަމަ ވަރަށް ހުނަރުވެރި، ވަރަށް މޮޅެ ދިވެހި ބޭސްވެރިން އުފެދިފައިވޭ ރަށެއް. މިސާލަކަށް ބުނަން ފެހޭ ތިނަދޫ ސްޓާލިން އަޙްމަދު ޙިލްމީ އާނަ ކަހަލެ އަދި އެހެނޫނަސް ހުޅުމައިކަމުގެ ދާއިރާ ބަލަން ވެލެސް އެވޭލޭގެ އެންމެ މޮޅެ ހުޅުމައިނެތޭ އެކެ ރަށަށް މި ރަށާ ވެން. ދެން އެމީހިންނަށް މިހިނދު ދުނިޔެ ދީލަކޮށްލާ ވެނެފެހެސް އެމީހިންނަކު މިރަށުގެ ވަރަށް ގިނަ ކުއްދުނެ ދުނިޔަށް އުފަންވުމުގެ މެދުވެރިވި ހުޅުމޭ ކަންކޮޅުމަށް މެދުވެރިވި ބައިކެން. އެއްވެސް ﷲ ގެ އިރާދަފުޅާއެކު މާގިނަ މައްސަލަތަކެއް ދިމާ ނުވެ، ﷲ ގެ ރަޙްމަތުން ފުރިހަމަ ޞިއްޙަތާއެކުގެ ކޫދު ދުނިޔެއަށް އެމުން ގެޔޮ. އެކަންތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދަންނަވައިލަން ބޭނުންވެންނު. އެވޭލެ ޞިއްޙީ ޙާލަތު ހުއްޓި ގޮތުން ޞިއްޙީ ޚިދުމަތްތެރިން މަސައްކަތު ކޮޅު ހަމައެކަނި ބޭސް ފަރުވާ ގޮތަކަށް ނޫން. ބޭސް ފަރުވާގެ ބޭހެއް ކޮށްދިނުމުގެ ގޮތަކަށް ނޫން. އޭގެ އިތިރަށް އެ މީހިން މަސައްކަތު ކޮޅު ރައްޔިތުންނެ ހޭލުންތެރިކުރުމަށް ޞިއްޙަތަށް ކު ކެހޭ މުހިއްމު އެއްޗެއްކަމާއި، ޞިއްޙަތަކު އިންސާނާ ލިބިގެން 1000 ނިޢުމަތަކަށް ކަމަށްޓަކައި، ޞިއްޙީ އެހީތެރިން އެވޭލެ ތެ ބޭފުޅުން މަސައްކަތް ކެރެއްވު އެ މީހިންނެ ހޭލުންތެރިކަމުގެ ދާއިރާއިން ބޮޑަށް. މާ ވަރަށް ދުރު މީހިން އެރުވި ދެން ޕެނަޑޯލް އަދި ތެލުލާ މި ގޮތް ބޭހެއް ޔުނިސެފްގެ ހިލޭ އެހީގެ ދަށުން ލެވިފަ ހުންނަ. ދެން މި ހާލުގަ އޮތް މި އެތާގެ ޖާގައިގެ ދަތިކަން މިރަށުގެ އާބާދީއަށްކޮށް ހަމަ ދެނެކަން ތައާރަފްގައިވެސް އަދި ރިޕޯޓްގައިވެސް އިވިގެން އިޔަ ފަދައިން މިރަށުގެ އާބާދީއަށްކޮށް މި ރާއްޖޭގެ ނިސްބަތުން ބަލަން ވޭލެ އެންމެ ބޮޑެ އެކެއް އާބާދީ. އެހެންވީމެ މިރަށުގެ އެވޭލެ މި އަތޮޅުގެ އަތޮޅުވެރިންނަށް މިރަށުގެ އަތޮޅު ކޮމިޓީއަށް ފެނިވަޑައިގެންނެވު މި ޖާގަ ޖާގަ ތެރެއަށް ޖާގަ ހަދަން ގޮތަކަށް ވިސްނާ އަތޮޅު ކޮމިޓީގެ އިމާރާތެއް ގޮތުގެ މިހިދެ، އަތޮޅުގެޔާ އިންވެގެން ކަންމަންތައް އެ ހުއްޓި ތަނަށް އޭބު ޞިއްޙީ މަރުކަޒެއް ގޮތަށް އަތޮޅު ގާފްދާލު އަތޮޅު ޞިއްޙީ މަރުކަޒުގެ ނަމުގައި ޚިދުމަތް ދެންނަ ފޮއްޓުން. އެވޭލެސް ދަންނަވައިލަން ބޭނުންވެ ވާހަކައަކު އެވޭލެސް އެތާ ޚިދުމަތް ކެރަން ހުންނަ އިކިންމި ހެލްތު ވޯކަރެއް. އެވޭލޭ ސަރުކާރުން ހެލްތް އެސިސްޓެންޓުންނޭ ކިޔާހެ، ތަމްރީނުކޮޅަށް ބައިކެންނާއި، އޭގެ ފަހުން ހެލްތް ވޯކަރުންނަށް ނަމުގައި ތަމްރީނުކޮޅަށް ބައިކެން ތިއްބެވިޔަ. ހެލްތް ވޯކަރުންނަށް، ހެލްތް އެސިސްޓެންޓުންނަށް ތަފާތަކު، ހެލްތް ވޯކަރުންނަކު ފޫޅުމައިކަމުގެ ތަމްރީނެސް ދީގެން، ތަމްރީނުކޮޅަށް ބައިކެން. އެހެންވީމެ، މިދެންނެވި މާބޮޑު މީހުންނަށް ކަންތައް އޭބު ކޮންމެ ރަށެއްގެ އެންމެ މުހިއްމު އެއްކަންތައްތަކަކު މިހިދަން ބަލަން ވޭލެސް. މި ޚިދުމަތެއް އެތަނެއް ވަރަށް ފުރިހަމަ މި ހެލްތް ވޯކަރުންނެ މަސް އެ ޚިދުމަތް ކެރަމުން ގިޔައު ވެހެނަ ވާރައްޔަކަށް އަރަން އައްވެކަށް ނުބަލަ އަތޮޅު ތެރެ ދަތުރު ކެރަން ޖުނަސް ހަމަ އެއްކަލަ ހެލްތް ވޯކަރު އިކިންމި މަސައްކަތު މީހެއް ހުންނަ. އިކިންމި މަސައްކަތު މީހަކުނާ އެކު އެ ހެލްތް ވޯކަރު ރަށްރަށުން ދަތުރުކޮޅުމާ އަދި ޚިދުމަތް ދިނުމަށް ރޭގަޑަކު މެންދަމު މީހަކުން ގޮވައިލަން ޖެހުނަސް، މީހަކުން ވެހަން ޖެހުނަސް ހަމަ އެއްވެސް ބުރަކަމެއް ނެތި މި ތެދެގެން ޚިދުމަތަށް ނިކިންނަ. އެހެން މި ބުނަން އޮންނަ އެއްތަކު މިރަށު މީހިންނަކު ޚިދުމަތުގެ ދާއިރާގެ ވަރަށް ހުނަރުވެރި، ވަރަށް ކަމަށް އެކަށޭނަ ގާބިލް އަދި އެކަމެއް އެ މީހަކުން އެ ކެރަން ކަމެކެ ކެރަން ހިތުން ކެރަން ބައިކެން. ޚިދުމަތް ދިނުމުގައި ލާމަސީލް ނަމޫނާ ބައިކެން. ދެން، މިތަނަސް ކުދޭ ކަމަށް ރައްޔިތުން އަރިފައްތަ ކުދަކޮށް މަޑުޖެހުވެލަން. ހަވާރުވަން ގަޑިޔަށް މިހިރު ބަޖެހޭ. އޭބު ހުއްދަ ލެބީ ގޮތި ގަޑިޔަށް، ގަޑިޔާ ހަމަ އަހަރު ބަޖެހޭތާ. މި ކޮންމެސް ލިހަކަށް މިކަމަށް ކުރެކެރަން. އަސްލުގައި މި ބޭސްވެރިކަމުގެ މުޅި ދުނިޔޭގެ ޔޫރަޕްގައި މިހިރު އެންމެ އާއްމުވެގެ ހޯ ވެނެ އެންމެ މޮޅު ބޭސްވެރިކަމަކު ބޭހުގެ ވިޔަފާރި ކޭކެނު. އަދި އެ ކެރަން ޖެހޭނެ ސާޖަރީއާ މިކަންކަމުގެ ވިޔަފާރި އައްޓެ ބޮޑަން ފުރިހަމަ ސިއްހަތެއްގެ މީހިންނެ ތިޔެންނެ ލިކާ ދަސްކޮށްދިނުމާ ހޭލުންތެރިކޮޅަވުމާ. މިތާތެ ރައްޔިތުން ވަރަށް ކަނުލައި އަޑުއައްސަވަން ނެތި ތިނަދޫގެ ބޭސްވެރިކަމާއި ސިއްހީ ޚިދުމަތެއް ފޮއްޓީގެން އާގޮތާއި މިރަޓުގެ ސީދާ މިރަޓަށް އުފަން ރައްޔިތުންނެ ބޭސްވެރިކަމަށްކު ކުބައިކަން ސިފަކޮޅެއް ލިކާ އާރިފައްތަ ވާހަކަ ކުރިޔެކޮޅެ ކިޔައިދިންނު. ބޭހެކޭކެ ނުންގަ މުހިއްމުވޫ މީހިންނެ ފުރިހަމަ ސިއްހަތެއްގައި ތިޔެންނަ މީހިންނަށް ދަސްކޮށްދިނުމާ. މިހިނދުގެ ބޭސްވެރިކަމަށްކު ތަރައްޤީވެފައި ބޭސްވެރިކަމުގެ ޢިލްމު އާލާކިރަންނަށް މަސައްކަތް ކިރަންނަށް ޔޫރަޕުން ކިޔަވައިގެން މަދު އާއިލާއަށް ވެސް ނިސްބަތުވެނެ ކުއްދެކެ. ދިވެހި ތިނަދޫގެ ދަރިއެކެ. މިބިމުން މިތާތޭ ރައްޔިތުންނަގެ އެހީގައި ކޭވައި މޮޅޭގެން ގޮހޮއި އިގިރޭސި ވިލާތަށް ގިޔުނަމައި، އިގިރޭސި ވިލާތު ހުންނަން ބޭނުންވެގެ، އެތަން ޚިދުމަތު ކޮށްދިންނަން ބޭނުންވެގެ. އަދި ދެން އެންނަން ބަވޯޅު. އަހަންނާންނަގެ އުއްމީދައްކު އަހަންނަގެ ބިމުން އުފެދޭނެ ރައްޔިތުންނެ، ޒުވާނުންނެ ކޭވައިގެން އަހަންނަގެ ފަސްގަނޑާ ތަރައްގީ ކޮޅަމަށް މަސައްކަތު ކޮޅަމަށް. އަހަންނަގެ ރަށުގެ އާބާދީ މަދުވެންނެކަން ނުޖެހޭ. އާބާދީ އިތިރިވެންނަން އޮތެ ގޮތައްކު ރަށުގައި ތިބެންނޭ ލިކާ، ރަށުގެ ޚިދުމަތްތައް ތަރައްގީވެންނޭ ލިކާ، އަހަން އަމިއްލަން ހުވައިގެ މަސައްކަތު ކޮޅަމަށް. މިހެން ބޮޑަނުވޭލެ، މަގެ އަމިއްލަ ނަފްސަށް ވެސް މަ ހަމަ ސުވާލު ކޮށްލަންނަން ބޭނުން. މާލޭކުން ހޭ އާއިލާ މި އޮންނަ. އަހަން އެންމެނަގެ ވިސްނުން ޖުމްލަކޮށް އަބަރުވަންނަ ބަވައްޔެ ރަޓާ ދިމާ. އެ އަރިފައްތަ ދެއްކި ވާހަކަ ހަމަ އެ ވިސްނުން އާމެ މި ވަރަށް ބޮޑަށް އެދެ އަރިފައްތަ ވާހަކަޔާ ވިއްދެ ބޮޑަށް މި އަހަނެ އެންމެން މި ދެއްކި ވާހަކަ މަންތަން ޝާފީސް އެއްތެކެ ބޮނަންނަން ލެބެނިކާ ލިހެކަ ދެން އަސްލު ބޮނަންނަ އޮންނަ ވާހަކައަކު މި ރަޓުގެ އާބާދީ ދޮހެއާ ގުޅުވައިގެން އެއްތެކެ ބޮނަން ވޭލޭ. މި ރަޓުގެ އާބާދީގެ މިތޭ ލޮބުވެތި ރައްޔިތުންނަކު ވަރަށް ކިޔަމަންތެރި. ޚާއްޞަކޮށް މި ބޮނީ ދައުރުގެ، މި ބޮނީ ޒަމާނުގެ ވަރަށް ކިޔަމަންތެރި، ވަރަށް ވެރިންނަށް ބޯލަބަނެ، އިޙްތިރާމް އަދާކިރަނެ ރައްޔިތުންތަކެއް. އޭގެ ހެއްކެކެ މި ދެންނެވީހެން މަގުމަންތަން ސިއްހީ މައުލޫމާތު އުދަބޮޑު އެންމެނެ ހަމަ އެ ގަޑިއަކަށް ކަންމަތި ކަންމަންތައް ނިކިންނެޔޭ. އަދި ހޮސްޕިޓަލާ ހޮޅުވައި މި ދެންނެވި ސިއްހީ މަރުކަޒާ ހޮޅުވައިގެން އެ ކިންމި އަޓެއް ނަރުހުންނާ އެކެ މަސައްކަތު މީހިންނާ އިދާރީ މުވައްޒަފުންނަށް ތިނެވެންނާއެކު މަސައްކަތު ކޮޅުވެލެސް އެ މަރުކަޒުން އަގުވަން އެކެ ވަރަށް ފުރިހަމަ އިޖާބައެކެ މި ރަށު ރައްޔިތުންނަށް ފަރާތުން ލެބީގެފެވެން. ދެން 2000 ވަނަ އަހަރު ފެބްރުއަރީ މަހުގެ 11 ވަނަ ދުހާ ތިނަދޫ ރީޖަނަލް ހޮސްޕިޓަލުގެ ނަމުގައި އެތާގެ ޚިދުމަތު ފޮއްޓީގެން ގިޔަވޭލޭ. ދެ ޑޮކްޓަރުންނާއި 15 ނަރުހުންނާ އެކު ޚިދުމަތު ފޮއްޓީގެން ގިޔަވޭލެސް. މިދެންނެވި ކިޔަމަންތެރިކަން ރައްޔިތުންނަށް ފަރާތުން ފެނީގެން ގިޔަ. އޭގެ ތެރޭގެ ވަރަށް ކާމިޔާބު ޕްރޮޖެކްޓެއް ހޮސްޕިޓަލުން ހިންގެވީ މި ކޮށީގެ ސިއްހަތު ޕްރޮގްރާމް. އޭގެ ތެރޭގެސް މި ހުންނަ ހަމަ ރައްޔިތުން ހޭލުންތެރި ކޮޅުމަށްޓަކައި މި ހިނގުވި ޕްރޮގްރާމެކޭ އެބޮސް ކެހެނަކުންތޯ މިލަވެ ގޮހޮ ތިޔަނެ އެތެތި ގޭތެރޭގެ ގެނޮންނަ. އަދި ހަމައެހެންމެ މި މައުލޫމާތުގެ ތެރޭގެ ކުރިއެ އަހަނެ ފެނަބޮއި އޮންޑި ބަޑިޔާ ކަދިޔާ ކުރިލައިގެން ފެން ނެގުމުގެ ބަދަލުގެ ޖަގާ ބޭނުން ކެރަން ދަސްކޮށްދިނުމާ ހިސާބުން ފައްޓައިގެން ރައްޔިތުންނެ އެކަން ގަބޫލު ކޮޅަށް، ޝައުގުވެރިކަމާއެކު ގަބޫލު ކޮޅަށް މިންވަރާކު އަމިއްލަ ލޮލުން ދެކެ ތަޖުރިބާ ކޮށްފަ ހުއްޓި ކަމަކަށް ވީމެ ވަރަށް ވަރަށް އުފާވެރި ކަމާއެކު ފާހަގަކުރަން ޖެހޭނެ ކަމެކޭ. މި ރައްޔިތުންނަށް ހަމަ ވަރަށް ޝުކުރު އަދާކުރަން ޖެހޭނެ ކަމެއް. އަހަންނަގެ ސައްލާ ނިންމައިލުމުގެ ގޮތުން އަހަންނާންނަގެ ޖީލުގެ ފަރާތުން ޝާފިޒް ވަރަށް ތާރީޚު ވެސް ދިރާސާ ކޮށްފައިވެން. ވަރަށް ދިއްކޮށް ވެސް ވާހަކަ ދައްކައިފަން. އެހެމެ މި އަހަންނަގެ ޖީލަށް ދެންނެ މެސެޖަކު ކޮބައިތޯ މިތާގެ އަފިއްބެޔާ ޝަކީލުއާ އަދި އަރިފައްތާ ޝަކީލުބެޔާ ބޭބެ، އަފިއްބެ ކުރިއަށް ނުލޭ ބޭބެ ކިޔަން ހަމަ ގާތުކޮށްލާ ކިޔަން. ދުވާލަކު ކަބިރެ ޖިހީގެން މިއޮތޭ އައްޑޫއާއި ފޯމްބުލަކު މީހިންނޭ ބޭބެ ބޮޑިޔާ އާރުހާ އެއްޗެތި ވިއްކަންނަން އާލިކަންހާ މިތާ ފަޅެރަރަޓު ތިޔަނެ ވާހަކަޔާ މީހިންނެ ދައްކަތި. އެމެ އެހިލާނެ ބޮޑިޔާއި އާރުހާއި އަހަންނެގެ ކާބަފައިންނަށް ވިއްކަންނަން އެންނަން ޖެހެންނާ އަހަނެ ވަރަން ތަނަވަސްކަމުގެ ތޭމި. އަހަނެ ވަރަން ތިޔާއި ކަމުގެ ތޭމި. ކޮޅުބަން އަހަރަކު އެއްކަހަލެ އޮޑިފަހަރެ ދަތަރަކެރަތާ ރަޓަން ބޭނުންވެނެ ތެއްހެ ސާމާނާއި ތެއްހެ ކަނެބޮނެއްތާއި މިރަޓަން ގެނެތި. އެ މަރުހަލާ ދީރަކޮށްލަމާ. ދެން ބަލަމާ ހިނގަ. ދެން ޝަކީލްބެ ދެއްކި ތައުލީމުގެ ވާހަކަ. ތައުލީމަކު އިންސާނާ ރޯފިލުވަން ބޭނުންކެރަން އެންމެ މުހިންމު އެކެއް އަސާސީ ސިފަތައް. ބަލަމާ ހިނގަ ތައުލީމީ ގޮތުން މިރަޓާ އެކެވަނާގެ ޝަކީލްބެ ނެންބޭލޭކެ ނޫޔޭ ދާ. އަބަދުވެސް ހަމަ ރަން ވަނަތަކުން ގަނަމުން އެންނު. އެހެން ވެގެން ގިޔަ މައިގަނޑު ސަބަބަކު އުނގެނުމާއި އުނގަންނައި ދިނުމުގެ މުހިންމުކަން ތިނަދޫ ރައްޔިތުންނެ ދެނެގަތާ. ޚާއްޞަކޮށް ރަޓުން ބާހައި ރަޓަން އެރެވީމެއި ދެނެކަން ބައިވަރަ ނަމަ ބޭބެ ނުކީ ފެހެސް ހަދާނުގައި ބޭބެ ހުންނެ ހަމަ ރަގަޅަން މަދްރަސަތުލް ޣާޒީ މުޙައްމަދު މިޞްބާޙުލް ހުދާ، މަދްރަސަތުލް އަމީރު އިބްރާހިމް، މި މާހިރު މަކްތަބާ ބޭބެ ކޭލި، އަންވަރު މަކްތަބާ ކޭލި، ޤާސިމް ޤުޠުބިއްޔާ މަދްރަސާ އޭ ދެން ހަމަ އޭކެ ޔުނިވަރސިޓީއަށް ބޮނީސް ރަގަޅެވެން ނެއިގެ. މީ ދެން މަގޭ އުމުރުގެ މީހިން ދައްކަނަ ކަހަލަ ވާހަކައެއްގެ ނޫން އެއީގެ. އެކަމަކުވެސް ކޮންމެސް ވަރަކަށް ބެލީފައި ހުއްޓީމޭ މަން އެގެންނު. އެމެ ތައުލީމުގެ މުހިންމުކަމަށް އެ ސަމާލުކަން ދިނުންނު ތައުލީމު ދެންނަންތޭ މީހިންނެ ހިތުގައި ތައުލީމަށް ހުއްޓި ލޯތްބެއްގެ ބޮޑަކަށް. އޭގެން ލެބެނެ ހުސްއެކަނި އޯވަރޓައިމެއްގެ ބޮޑަކަށް އައްޓެ ބޮޑަން މިހިދި މިއޮންނާ ލިކަ މުސާރައެއް ކަނޑައަޅާ އޮއްތުކެނު، ދައުލަތުން އުޖޫރައެކެ ދެއްވަން ނުކެނު، އަދި ކޭވައިދެނެ ކުއްދަ ގޭ މީހިންނަށް ސެއްތެކެ ދެން ނުވެކެނު. ޢިލްމު އުނގަންނައި ދިނުމާވޫ އޭބު އިންސާނާގެ ޢިލްމު ލެބުނަ މީހެއްގެ ވާޖިބެއް ކަމަން ދެކީގެން އެކަން ކޮޅުމުގެ ނަތީޖާއޭބު. ދެން ބަލަމާ ހިނގާ ޞިއްޙީ ދާއިރާ. ޞިއްޙީ ދާއިރާ މީ ދެން ފަހަރުގެ އެންމެ ސާފު މައުލޫމާތަކަށް ނުވެ ބޭން އެކަމަކު އާއްމު ޕަބްލިކެއްގައި ފަޚުރުވެރި ވާހަކައެކި ވީމެ ދައްކައިލަންނަން ބޭނުން އެއީ. ޙަކީމް ޙުސެން އަފީފްގެ ވާހަކަ އަޑުއަހަންނީ އައިގެ. ޙަކީމް ޙުސެން އަފީފް ބޭބެ އިންޑިއާން ކޭވައިގެން މިތަން އާމެ ރާއްޖޭގެ ވަޒީރު ޞިއްޙާގެ މަގާމު ހުށަހެޅިގެން ގިޔަ ކަމަށް ވެއީ. އެކަމަކު ގަބޫލެކެ ނުކުޅައި. މިހިދެލިކަން ބުނަން ފެ ހެލްތް މިނިސްޓަރުކަން. ރާއްޖޭގެ ވަޒީރު ޞިއްޙާގެ މަގާމު ހުށަހެޅުނު މެއިސް އަބަރެއް ރަޓަން އަހާ ރަޓަން ޚިދްމަތް ކެރަންނަން އެއާއު އެ ވަރަން ވަރަގަދަ ލޯތްބަކާއި، ވަރަން ވަރަގަދަ ޝައުގުވެރިކަމަކާއި، ވަޠަންދެކެ ލޯބީގެ ރޫޙުތަކެއް ހުއްޓީމެ އެއީގެ. އަދި އަހަންނަގެ ކޮންމެ މަޔަކު ނާސް، ކޮންމެ ބަފާކު ނާސް، ވިސްނަންނަން ވެނު މައިގަނޑު އެކެ އަސާސަކު މިފަދަ ބަވަނަވެގޮ އޮތެ ހަލަބޮލި ދުނިޔެއެއްގައި، ޑިމޮކްރެޓިކް ވެއްޓެއްގައި، ޚިޔާލު ތަފާތުވެންނަން ޖެހުނު ފޭސް ފެރެތަން ރަޓާ އިސްކޮޅޯމަ، ވަޠަނާ އިސްކޮޅޯމަ، ގައުމާ އިސްކޮޅޯމަ، މި މުހިންމު ސިފަ އަހަނެގާ އަޓަގަންނަން ބަޖޭ. އެވޭލޭ ހަގީގަތުގައި ރަޓުވަންތަ ލޯބީގައި ވިޔެނެ ކޮންމެ ކަމަކުން ނިކިންނަ ނަތީޖާ ފޮނިވެންނެ މުޙައްމަދު. މި މިސާލަކަށް ވަރަށް އާދައިގެ މިސާލެއް. މިގިޔަ ހަފްތާ މުޙައްމަދު މަން ވައިބަ މެސެޖެއް ފޮނުވާ ބުނި ޝާފިޒު ރަޓު އޮފީހު ބޯތި މީޓިންއެއް ގާތުކޮށްލެންނަ. މަގަ މަސައްކަތާ ވަގުތު ހުއްޓިލިކުން މަން އެތަ ނުގޫނޭ ހި. ދެން އައި ލައިކެއް ނުދިނި. އެކަމް މަ ވަރަށް ދެރަވި ފަހުން ނުގޫނެމެ ވަރަށް މުހިއްމު ކަމަކާއި ބެހޭނެ ގޮތުން ވާހަކަ ދެއްކު. މާލެ އެތަން ނޮގޮ ހުއްޓެގެން އެތަން ނިންމީ ނިންމުމާ ބެހޭނެ ގޮތުން ފާޑަ ކިޔަންނަން ވީމެ އެ ކަން ނުގިޔަ. ކުރިޔަން ޖެހެމަ މީގެ ކުރިއޭ ބޭބެއާން މިބުނީ ހާލަތު ކުރިއޭ ރައްޔިތުން އެއްކިރަންނަން މި ހިނގައިގިޔަ ގަޑުބަޑު ކުރިއޭ ވަރަށް ވަރަގަދަ މެސެޖެއް ދެމުން އާޔަ. ނާރޭ ތަކްބީރު ގޮވައިލީމެ ތެއްހެއް ރައްޔިތުން ބޭބެ ކޮންތާކަށް މާވަދިޔަރެޔަ. އަދެ ރައްޔިތަކުން ޖަލްސާކަން ގޮވައިލީފެ ހާޒިރުވެންނެ ވާލާނުވެ ކޮންމެސް ރެސްޓޯރެންޓަކަން 30,000 ރުފިޔާ ދީގެން ކަންނަން ހަދާ ބާހުއްޓަ ބޮނީމެ ހަވެނެ ނޫންފެ ބާރަވެނެ. މި ފިކުރެއް ދީލިކޮށްދަންނަން ބަޖޭ. ޒިންމާދާރު މަގާމްތަކެއްގައި ރައްޔިތުންނެ ވެރީންނެ ހޮވާހެ ބާއިތިޔައި އެމީހުންނެ ކަންކެރަން ލިކާ ބަލަންނަން އަހަރެ ރައްޔިތުންނެ ލޮލާ ހަމަ ރަގަޅަން ބޮޑުކޮށް ހޮޅުވައިގެން ތިޔަންނެޖެ. އެވޭލޭ ޒިންމާދާރު ރައްޔިތަކާއި ޒިންމާދާރު ވެރިއެކެ އުފަންވެންނާ. ދެން ވާހަކަ ކުރެކޮށްލާހައި މި ޚިޔާލަން ގެނާވި މުޙައްމަދު ދެނެކަން ވަރަށް ވަރަގަދަ ދަޢުވަތެއް ދީފި އެގީގެ ތެނަދޫގެ ކޭވައިންތެ ކުއްދުނަން ހި. މި ﷲ އިރާދަ ކެރެފެ ބަދުނަސީބު މީހަކު ބުނަން ހިތެއް ނުވޭ. އެކަމަކުވެސް ވަރަށް ތަޢުލީމީ ރަގަޅެ ދަރީންނެ، ޚުލްޤު ހެޔޮ ދަރީންނެ ތެނަދޫން ބަތިއްޔާ، ތެނަދޫން ބޭރޭ ގޭލިކަންގޮ. މިކަލެ ތެނަދޫން ބިމެދިނެވޭލެ ތެނަދޫ ކައުންސިލުން ވަރަށް ރަގަޅެ އެއްކަން ކޮށްލިޔާ އެގީގެ ހި. މަ ވަރަށް އުފާވި ކަމެކޭ އެބު. ތެނަދުވަން ނިސްބަތުވެނެ ވަރަށް ޢިލްމީ ގާބިލް މީހިންނަށް ތެނަދުވަން އެންނަން ދަޢުވަތެކެ ދިނެ ދަޢުވަތު ދިނުމަށް. އަސްލު ޝަކީލް ބޭސް އެއްނަން ވޫވޭ. އެތާ ހުންނަން ޖެހޭނެ ސަބަބަކަށް މަކަށް ނުފެނެ. އަސްލު ބޭބެސް އެއްނަން ވޫވޭ. އެތާ ހުންނަން ޖެހޭނެ ސަބަބަކަށް މަކަށް ނުފެނެ. މުހައްމަދުސް އެއްނަން ވޫ އާގިސާ ގޮވައިގެ. އެ ވިސްނުން ނެން ހާލަތަކު ތެނަދުވަ ތަރައްގީ ވެންނެ ލިހެކެ ނޯންނެ. އެމެ ބަލަންނަން ޖެހޭނެ މައިގަނޑު ސަބަބަކު އަހަނެ މިތަނާ ދީލިކޮށްލައި އައްލޭ ގިޔަކަމުގެ ވިޔަސް، އަހަންނަގެ ދަރުނާއި، އަހަންނަގެ ދަރުނަގެ ދަރުނާއި، މި ފަސްގަނޑުގައި ދިރިއޮންނަން ޖެހޭނެ ކަމަށް. މިތަން ލެބެނެ ކޮންމެ ކުރިއެރުމަކު، މިތަން ލެބެނެ ކޮންމެ ތަރައްޤީއަކު، އޭބު އަހަންނަގެ ދަރުނަން ލެބެނެ ކުރިއެރުމެއް ކަމަށް. ދެން ނިންމައިލަމުން ބުނަން، ދައުލަތުގެ ވުޒާރާއެއްގެ ވަޒީފާ މީހަކުނާ ހަވާލުކޮށްޓަފައި، މިހިދެ މި އޮންނާލިކަން އިންތިޚާބަކަށް މީހަކު ހަވާލުކޮށްޓަފައި، އެޔާ ކަންކިރަންނު ކިހިނަކުންތޯ ނުބަލައި އަހަނެ ތިޔަގެން އޭ ތިހަދަންނު ގޯއްސަ ބުނުމުގެ ހައްގު އަހަންނަށް ކިބާގައި ނޯންނެ. އައި އަދެ ތެނަދޫ ރައްޔަތުންނަށް، ތެނަދޫ ފަރުދަކުންގެ ހައިސިއްޔަތުން ދައުވަތު އަރުވަން، ތެނަދޫ ކައުންސިލުން އޯޅު ހޮޅުވާހައި ރައްޔަތުންނާއި ބައްދަލު ކިރަންނަ ނިންމާހަ އޮންނާ ދޮހައިކް. އެ ދޮހަޔާވޫ ކޮވައިތޯ ބަލައި، ތެނަދޫ ރައްޔިތުންނަށް ގެތެރެން، ތެނަދޫގެ ތަރައްގީއަށް ޝައުގުވެރިކަން ހުއްޓީ މިހިންނެ، ކައުންސިލުން މަސައްކަތު ކެރަނު ކެހެނަކުންތޯ ބަލަންނަން ބޭނުންވެން މިހިންނެ، އެ މީހިންނެ ޖަވާބުދާރީ ކޮޅުވުމަށްޓަކައި އެތަން ހާޒިރުވެ ސުވާލު ކެރަންނަން ބަޖެހޭ. އޭގެ ބަދަލުގައި ސޯޝަލް މީޑިއާގައި ވަކިވަކިން ލޭވުމަކުން އެހެލާ ޖަވާބުދާރީ ނުވެތި. އެހެންވީމެ، މި ދައުވަތާއެކު މަގެ ވާހަކަ ކުރަކޮށްލަން، ﷲ އިރާކެ މާތްކަލާނގެ ރުއްސެވިފޭ، ތެނަދުވާކު ތަރައްގީއާއި ތަމައްދުނާއި ތަހުޒީބުގެ ގޮތުން ދިވެހިރާއްޖޭގެ ނަން ފާހަގަވެނެ، ރަގަޅެ، ކިޔަމަންތެރި ރައްޔަތެކެ ދިރިއޮންނާ ރަށަކަށް ވުމާ މަ އެދެއި. އަދި ތެނަދޫގެ މުސްތަޤްބަލް އަލިވެ އުޖާލާ ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނިންމައިލުމުގެ ބުރަ. އެކޭ ބާ. ނިންމައިލުމުގެ ގޮތުން ހަމަ ބުނަން ނަމަތު ކުރިޔަސް ހަމަ ބުނީހެން، މަ ވަޒީފާ އަދާކޮޅަށް އަދި މަ އަމިއްލަ ލޮލުން ތަޖުރިބާކޮޅަށް، މި ކަންތައްތަކުގެ މިތަނަށް ބަލަން ވެލެ މިރަށު މިހިންނަކު ވަރަށް ހީވާގި، ވަރަށް އެއްބައިވަންތަ، ވަރަށް ރޫހާއި ޖޯޝް ހުންނަ ބައިކެންނެ ކަންކަމުގައި. އެހެން ފެހޭސް ހިތާމާއެކު ދަންނަވައިލަންނަން ޖެހޭ. މިހިދެ އެ ރޫހު ނެންކަން މަޑުމަޑުން ފަނޑުވެމުން އެނަކަން. ހޮސްޕިޓަލުގެ ބަލައިލަން ވެލެ މިހިދެ އެތަކެއް ކޮންމެ ކަމަކަށް ޑޮކްޓަރަކުންނާއި، އެތަކެއް ނަރުހުންނާއި، އެތަކެއް ބައިވަރަށް ޚިދުމަތްތަކާއި ތެތި ހޫޓު. މި ބުނީ ފެންވަރުގައި އަމިއްލަ ޒިންމާ ނަގައިގެން މަސައްކަތު ކިރާނެ މީހިންނެ ވިއްދެ މަދެވު. އެހެންވީމެ، ކުރިއަށް އޮތާގެ އަދި އަހަންނަށް މިކަހަލަ ކޮންމެ ކަމެއްގައި ބޭނުން ކިރާނެ ޝިއާރަށް ރޫހު ވަނީ ތިނަދޫގައޭ. މީ އެ ރޫހަކު، ކުރިއަށް މި ބުނު އެ ރޫހަކު. އެހެންވެ، އެންމެނެސް އެ ރޫހު ގެނެންނަ އަލުން މަސައްކަތު ކިރަންނަ ބަޖެހޭ. ރޫހު ވެންނު ހަމަ ތިނަދޫ. އެމެ އަފިއްބެ އެއްޗެކެ ބުނީމެ ނިމެންނަދާ. އައްސަލާމު ޢަލައިކުމް. މި ދެއްކި ތެއްހެ ވާހަކަތަކުން މަންތަން ބަލަން ވެލެ. ގާތުކުރު. އަހަނެ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވެންނަން ޖެހޭ އަހަންނަ ކާބަފައިން ދެކެ. އެ ހިތްވަރުގަދަ، އެ ޖޯޝް ހުއްޓި ކާބަފައިންނަގެ ދަރުނެ އަހަންނަކު. އެހެންވީމެ، މަން ހީވެން ގޮތުން ފޭ މިތާ މި އަޑުފޯރަން ހިސާބުވަސް މަން އަފިއްބެ ނުކޭނެ ކުއްޖަކު ނުހުންނެ. އެހެންވީމެ، އަފިއްބެގެ އިލްތިމާސަކު، އެ ޖޯޝްގަދަ ކާބަފައިންނަގެ ރޫހު ތިކުއްޖުންނަގެ ރޫހުގައި އަލުން ދެރުވައި ތެނަދުވާ ދެކެ ލޯބިވަންނަގަ ތައްޔަކު. މީ މަގެ އިލްތިމާސަކު، މީ އިލްތިމާސާއެކު މަގެ ވާހަކަ ނިންމައިލަން. ޝުކުރިއްޔާ. ލަން މީ ވަރަށް ތަފާތު ލަފްޒެއް ޖުމްލައެއް މަން އަޑުއިވުނު ބޭބެގެ ވާހަކަ. އަދި އެއްކަލަ ބޭބެ ލަވަ އެއްތަކެއް ވަން ވަރަށް ރަގަޅަށް އަޑުއަހަން ނެތީ. ބޭބެ ވަރިހަމަކޮން ރަޓާ ލެބީގެ ކޭކެއަކު؟ މިރަޓާ ލެބީކުން ވަރިހަމަ. މިރަޓާ ލެބީކުން ވަރިހަމަ. ވަރަށް ވަރުގަދަ ޝިއާރެއް. ތެނަދޫ ރައްޔިތުންނޭ ރޫހު ލޭގައި ދިރުވަންނަން ވެންނު. އެ ބުނީ ބަހާ މިރަޓާ ލެބީކުން ވަރިހަމައޭ އެ ބުނަންނު. ސުންނާފަތިވެ ހޯތެ ބިމެކެ ލެބުނަ ކަމުގެ ވިޔަސް އާބާދު ކޮޅުވުމުގައި ތެންފިލާ ފަހަކަށް ނުޖެހެންނޭ މާ. ޝުކުރިއްޔާ. އުއްމީދު ކެރަންނު ޝައުގުވެރި ވާހަކަތަކެއްކަމަށް މިތާ ދެކީގެ މިގިޔަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފިއްބެ، ޝަކީލްބެ، އާރިފައްތަ އަދި އެކުވެރި ޝާފިސް. މި ޕެނަލްގައި ތިދެއްވި އަގުހުރި މައުލޫމާތަށްޓަކައި، ތާރީޚަށްޓަކައި ރައްކަލޭގެން އިޔަންނެތް ސައްލައިކް މި ސައްލާއްކު އުއްމީދަކު މި ސައްލާން އަހަން އެންމެނަށް އިބްރަތެއް ހާސިލުވެގެން ދިޔުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިޔަބޭފުޅުން. އެވޭލައި އަހަން މިކިޔަން އިބްރާހިމް ނާސިރު ވަޑައިގެން ބަޑި ޖެއްސެވޫ ދާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވީމޭ ހަމަ އެ ބަހުން. ދެން އަހަންނަގެސް ހުއްޓި އެތެރޭގެ ބައެއްކަހަލަ ކަންތެތި. ގައުމުގެ ވެރިޔަކުން އަހާ އަހަންނާ ދޭތެރޭ ބައެއްކަހަލަ ކަންތެތި ކެރަން. އެކަމަކު އެ ހިނގުވީ އަމަލުތައް އަހަން އެންމެނެ ދެއްހޭ ރައްޔިތުން ތިނަދުވާ ދެމިއޮތި ހައި ދުވަހަކު ކުށްވެރި ކެރަން. އެވޭލެ ނާސިރު އަހަންނާން ރަޓުން ބޭވު. އަދި ދެން މި ޕެނަލްގެ ތެއް ސައްލާގެ ތެއް ބޭފުޅުންނެ އެ ފާހަގަ ކެރެއްވު. އަހަން އަމިއްލަން ރަޓުން އެރީގެ މީޔަން. މީ ވިސްނައިލަން ޖެހޭނެ ކައި. އަހަންނާން އަމިއްލަން ރަޓުން އެރީގެ މީޔަން. ޝަކީލު ބޭސް ރަޓުން ގިޔަ. އަފީފް ބޭސް ރަޓުން ގިޔަ. ދެއްހޭ ކޫދު ގޮވައި. މުހައްމަދު ޝަރީފް ވެސް ރަޓުން ގިޔަން. އަހަރެން ބަޖެހެއި މިރަޓުގެ ފަސްގަޑާ މެދު މިރަޓުގެ ކާބަފައިންނެ ބޭއި ލޯތްބާ އިޙްތިރާމް އަބަރެއް ގެނެން. އަހަންނަށް މިރައި ވިޔެންނޭ ކަމަކު މިތަން އެކޭ ތިޔަގެން. އޯކޭ، އެތަންނެން އަހަންނަށް ވަރަށް އުފާވެނެ ކަމެއް ހިނގަންނެ. އެކަމާ އެކަނި ކޮށްލައި މިތަންނެން ގިޔަވުމެއް ކާނުން އަހަން ބަޖެހޭ އަޒުމެއް ކަނޑައަޅަން. ހަމަކާމުން ވެސް އޯފެގެން އިޔަނެ ޖީލުގެ މީހެއްގެ ހައިސިއްޔަތުން އައިކަސް މަން ކަޑައެޅުނު އަޒުމެއް ކަނޑައަޅަންނެ. މަންލެބޭގެ ހުއްޓި ދިޔެ ރަޓަން އެންތޯ އައިކަސް މަސައްކަތު ކެރަންނެ. އަހަން އެންމެން މަސައްކަތު ކެރަންނަންބޯ ރަޓަން އެބެރީ އަހަންނާނެ އަހާ. ރަޓުގެ އާބާދީ އިތިރިކޮޅަވުމަށްޓަކައި އަހަންނާނެ ގޯސް މަސައްކަތްތަކެއް ކޮށްލިޔާ މިކިޔަނަ ކިޔުމަށް ނިމުމެއް ގެނަންނެ ލިހެކެއް ފަރުދީ ފެންވަރުގައި އުހުލުމަށް. ކޮންމެ މީހަކުނާސް މި އަހަންނަށް މި އޮޅިއެއްނު މިސާލަކަށް ރަޓަން ސިޓީއެކެ، ރަޓާ ސިޓީއެކަން ހަދަންނަން މި ސަރުކާރުން ކަޑައަޅާ ހުންނަ އަދަދެއް ހަމަކިރަންނަން ވެގެން އަހަން ކޮޅަށް މަސައްކަތާ ކޮންމެސް ވަރަކަށް ގޯސްވެގޯ މިއޮން. އެ މަސައްކަތާ ރަގަޅައި ރަޓު މީހިން އަހަންނަކު. މާލޭ ތެއްޔަސް މީ ރަޓުގެ ރަށްވެހިންނެ މީ. މި ރަޓުގެ އާބާދީ ވަރަށް ބޮޑެ. ރަޓު އެންމެން އެންނަންބޯ ރަޓަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ސައްލާގެ އަޑުއެއްސެވުމަށް ތެއްހެ ބޭފުޅުންވެސް ތަރުހީބު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލްގެ ތެއްހެ މުވައްޒަފުންނެ މިވަރުގެ އިވެންޓެކެ ތެނަދޫގެ ވެރިކަމުގެ ދާއިރާގައި ތެނަދޫގެ ކައުންސިލްގައި ވަރެއް ހުއްޓީކަން ތިބޭފުޅުންނަށް އިރާދަކުރެއްވިފެ މިޔަނަ އަހަރެއް އާބާދީ 60ން ފާހަގަވެގެން އިޔަން. މިރޭ މިބޭއި ހަފްލާއްކު ރަމްޒެކެ. ތެނަދޫ ކައުންސިލްގެ ތެއްހެ މުވައްޒަފުންނަށް، ތެނަދޫ ކައުންސިލްގެ ތެއްހެ މެމްބަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަފީފްބެއާއި، ޝަކީލްބެއާއި، އާރިފަތާއި، ޝާފިޒުއާއި ވަރަށް ކުރެ މުއްދަތަކު އެތެރެ ދެތިން ދުހާ އެތެރެ އަދި ހަވީރެ އަހަންނާނެ ދިމާވުވަސް. މި ސައްލާން ތައްޔާރުވުމަށް ދެއްވި ޝައުގުވެރިކަމާއި، ރަޓަން އެންނަން އަފީފްބެ ކޮންމެސް ވަރަކަށް ސިއްހަތު ތަން ނުދެނެވޭލެސް ކޮޅަށް ހިތްވަރަށް ޝަކީލްބެއާ ދެވެންނަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިރޭ ހަފްލާ ނިންމަންނަން ތިބޭފުޅުންނަށް އުފާވެރިކަން ގެނެސްދޭނެ ސިފްކޯގެ މުވައްޒަފުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިތަން ހާޒިރުވެދެއްވީތީ ތެނަދޫގެ ތެއްހެ ރައްޔިތުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން މިރޭގެ ސައްލާ މިހިސާބުން ނިންމައިލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކިތަންމެ ފުރިހަމަ އިރުޝާދެއް ލިބުނަސް، ކަމެއް ކާމިޔާބު ކުރުމުގަ އެކަމެއްގެ ޢަމަލީ ގޮތުން ކުރައްވާ ފަރާތްތަކެއް އިޚްލާޞްތެރިކަމާ ހިތްވަރު ނެތްކަމަށް ވާނަމަ، އެކަމެއް ކާމިޔާބުވުމަކީ ދުރު ކަމެއް. މި ހަފްލާވެސް މިހާ ކާމިޔާބުވެގެން ދިޔުމުގަ ތިނަދޫ ކައުންސިލް އިދާރާގެ އެންމެހާ މުވައްޒަފުން ދައްކުވައިދިން ރޫހަކީ ޝުކުރު ހައްގު ރޫހެއް. އެހާމެ ބުރަ މަސައްކަތެއް. އެހެންކަމުން އެންމެހާ މުވައްޒަފުންނަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. މި ހަފްލާއަށް ސިޓީ ކައުންސިލުން ދެއްވި ދައުވަތު ގަބޫލުކޮށް، ވަޑައިގެން ދެއްވާ ތިޔަ ދެއްވި ޝައުގުވެރިކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި އުފާވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެއީ ފިލާ ނުދާނެ ހިތްތަކުން ކުރާ ހަނދާންތަކެއް. އެ ހާދިސާ ވިޔަސް އެތައް އަހަރު ވީ ޒަމާންތަކެއް. ފަސްލަކުން އެ ވާހަކައިގެ ގަސްތުކޮށް ފަށާން ބަހެއް. ލިޔެލަމުން ކިޔަން މި ފައްޓަނީ ވެވޭ ބަޔާންތަކެއް. ރީތި ދިރިއުޅުން ތިޔާގެ ކަމާ ތެރިފުދުން. ރަށުގެ ރައްޔިތުން ފުށުން ފެނޭ މި ބަދަހިވީ ގުޅުން. ފޯރުންތެރި މުއްސަނދިކަން ރާއްޖެއަށް ވެވޭ މިސާލު. އަޑުއަޅާ ކިޔާލެވޭނެ ވަރު ނުވާނެޔޭ މިހާރު. އޭރު ތިނަދޫއިން ފެންނަނީ އުފާވެރިކަން. މޮޅު ތައުލީމީ ދަރިންތަކެއްގެ ހާ އުފާ ފެހިކަން. މަޑުމަޑުން މިހެން ދިޔަސް އަމާން ނަޔާ ދުވަސްތައް. ދެން އައީ މިކަންކަމަށް ދިމާވަމުން ހުރަސްތައް. ރައްޔިތުންނަށް އޭރު ހިނގަމުން ދިޔަ ސަރުކާރު ހިނގާ ނިޒާމު ކަމުނުދާ ކަމުން ފަށާފި ހަޅުތާލު. ދެން އައީ ދުވަސްވަރެއް ނުވާނެ ބަރުދާސް. ދައުލަތުން މި ރަށް ކުރަން ފަށާފި އަޅުދާސް. އަމާނާތަކަށް ޖީލުތަކަކަށް ކިޔާދޭނެ ނާނާ މީ. ބަޔާންކޮށް ޒަމާނުގެ ދުލުން ކީ ދަތުރުނާމާ މީ. ތަދާ ވޭންތަކާ ކަޅު ހަޔާތެއްގެ ސިފަވާ ތަރާނާ މީ. ނުފިލާނެ މި ބިންމަތީ ވާނެ ފަސާނާ މީ. ތަހުގީގެއް ފައްޓާ ނުބައިކަން ގައިން ދައްކާ، ޅަކުދިންނާ އަންހެނުންގެ އިއްފަތަށް ނުރައްކާ، ރަހުމެއް ކުލުނެއް ނެތި އިންސާފެއްމެ ނުދައްކާ، ބިރުވެރިކަން ފަތުރާ، ހިތި ވޭންތައް އުފައްދާ، ފިލާގަނޑެއްގަ ތިން ލޯ އެޅި ދައްކާދީ އިންޒާރު، އަނިޔާކޮށް ބަލިކުރަނީ ކޮށްފިއްޔާ އިންކާރު. ޖެހި އުންޑައިން ސިއްސައިގެން މޮޔަވެ މަރުވެ ދިޔަ އެތައް ބައެއްގެ އާއިލާތައް މާފުދޭނޭ ހެވެއް ހިއްސާފު ނުދިޔަ މީހަކަށް އޮތީ މަރޭ ކިޔާފަ ފައްސާލީ. އަމިއްލަ ވަޒަނުން ނެރެ ބިކަހާލުގަ ޖައްސާލީ. ބޮޑުވަޒީރު އޭރު ހުރިވެގެން ކޯފާ ރަށްފަޅުކޮށް އަތުޖެހުނު ތަކެއްޗާ އެކު ފަޅު ބޭރަށް ބައްސާލީ. އަސީރުވީ ބަޔަކު ނަގާ ބޯޓުގަ އަނިޔާކޮށް، ވެރިރަށު ގައިދީންގެ ގޭގަ ހައްޔަރުވީ ބަލިދާންކޮށް. އެއްބަޔަކު ފިލަން ބިރަށް ހިނގައްޖެ ކަނޑުވެ ބިކަވެ މަރުވެ، ބާކީ ތިބި މީހުން ރައްކަލަށް ފުރައިފި ރަށުން. އަމާނާތަކަށް ޖީލުތަކަކަށް ކިޔާދޭނެ ނާނާ މީ. ބަޔާންކޮށް ޒަމާނުގެ ދުލުން ކީ ދަތުރުނާމާ މީ. ތަދާ ވޭންތަކާ ކަޅު ހަޔާތެއްގެ ސިފަވާ ތަރާނާ މީ. ނުފިލާނެ މި ބިންމަތީ ވާނެ ފަސާނާ މީ. ޖެހުނު ހާލައިގެން ރަށްތަކާއި ފަޅު ރަށްރަށު ދިރިއުޅެން ފެށީ ފަގީރު ރެފިއުޖީން ފަދައިން. ގެއްލި އުއްމީދު ފިލާ ނުދޭ ހިލާ، އެކަމަކު އެނބުރިދާން އަމިއްލަ ފަސްގަނޑަށް އުފަން ހިތުން އަދައިން. އޭގެ ގާތްގަނޑަކަށް 4 އަހަރު ވީ ފަހުން ލިބިއްޖެ ހުއްދަ ސަރުކާރުން އާބާދުވުމަށް އަލުން. ލިބުނު ޚަބަރާ އެކު ތައްޔާރުވެގެން ފުރަން ރައްޔިތުން ފަށައިފި ތިނަދޫއަށް ބަދަލުވާން. އެރަށު ލޭ ހިނގާ ދަރިންގެ ބުރަ މަސައްކަތުން ކުރަން ފަށައިފި ތަހުޒީބުގެ ދަތުރު ގެއްލި ދިޔަ ރަށުން. ދުވަސްތަކާއި އަހަރުތައް ހިނގައްޖެ މިގޮތުގަ، ކުރިއަރައިފި ތަރައްގީވެ އެކި ތަފާތު ރޮނގުގަ. ކަޅުވި ތާރީޚެއް ލިބި އޮތަސް މިއަދު މިރަށުގެ ރައްޔިތުން ވެޔޭ ޝުކުރު ނިހާޔަތަށް ކުރޭ އުފާ. އަދު މިއީ ސިޓީގެ ލަގަބު ލިބިވި މާރަށެއް މިސާލަކަށްވި އިބުރަތެއް ހިލާ މި ފޮހެވިގެން ނުދާ. އަމާނާތަކަށް ޖީލުތަކަކަށް ކިޔާދޭނެ ނާނާ މީ. ބަޔާންކޮށް ޒަމާނުގެ ދުލުން ކީ ދަތުރުނާމާ މީ. ތަދާ ވޭންތަކާ ތަކަކާ ކަޅު ހަޔާތެއްގެ ސިފަވާ ތަރާނާ މީ. ނުފިލާނެ މި ބިންމަތީ ވާނެ ފަސާނާ.